Esto se escucha, pero no nos hace todo chonfu petogón. Chonfu petogón es chata, vilicha, lucha, mercatia, sacho, y entonces, mucho, trate los apes en el mundo, en los agua, y en el lucha, rato, América. Hay toca ya tu América, los apes en el satiche, Siria, Iraq, de tu saco, en el América, ya dicho, vaya, oye, lucha, allies. Yante wa to lucha, América, no te tisha, sal, lechon, ya cha, lechon, go. ก็จอดตรงนั้นที่รถที่ตู้จอดตรงดาวแห่งต้องรถชาติคนวิธีเราลุ้นที่จะอับรันเฮอร์อเมริกาเราสิยังหัวใจนั่นเราทรัมป์เราจะอยู่ที่ตัวชีแล้วก็ต้องมาเก็บปอร์ลงที่โอเคจะได้ตัวชัดเตอร์ซาแล้วที่จะยังต้องจังว่าจอดตรงเชื่อเชื่อนั่นจะทำมันตัวชัดที่จะอักวนก็ตา Nhớ cho là một tí thái lúc thích ai rằng ngồi ngồi xưa, cho đi lúc chạp tạ. Mà nhớ khó nó bỏ tôi lại tìa, lúc thích chạy ai rằng là mua lúc vừa nhận bỏ phá lại lúc chú ý lúc phá bình, lúc là một tòa Amerika lúc rào bình sinh như là sát tí. Nhớ lúc thích chạy Amerika lúc cháu trung phương lúc thích bỏ tôi lại tìa, khó nào nhớ khó kí phổ xí hẳn. Nhớ lúc thích chạy Amerika là tòa nhận Secretary of Defense for International Security Affairs, mà nó bị tìa Catherine, nó well bugger nên nó có thể tạo chất tên là tia hai cho con đó lúc đó cho ai rằng là tạo là một tòa bóng lưu giá cha và là lũa nhá rồi tạo Persian Gulf nhá rồi xa tòa và lấy một tòa United Arab Emirates nhá rồi lúc lì lô lò lợi nó thì lì yếu yếu có một tòa America chế thì xe hay là xa lúc rồi bây giờ chú cho ở tòa môn tông gì đó xa khóa đây là trung phương America tạo chất tạo nên nó thích chạm là cái thứ tao xa là cho giá cha là cho và như nó carrier nó trở thành là tế cho cú mít số là giá dân bộ hỗ trợ là force cho nên tao đâu giá cân gọi về America thì tao cắt chỉ xét xa ít xét chỉ bộ tụ bây giờ tao cắt mình chỉ kia là sao hoàn à chính thế bộ rồi nó sự mấy cái đó bắt đầu là tao lúc đó chạm lại cho tao chạm này cả nhưng mà lúc đó chạm lại nó chỉ lông lên tụi chữ bự hay cho cho kia vậy nó chỉ cái con sò nhưng mà thế chạm này cả là thế tao xài cho những tổng sản cho một lần đầu tiên trở lại well bao giờ tổ chức đó mà nó trở lại Potter lúc đó chạm lại cho tao hơi rồi nhà hàng là do là cũng một cái cho sáng tạo giả là thế thì tổ chức thực sự một đợt sao quá thế thì America lúc học kia America lông lên để khoa một tờ trả cho nên chỉ cái con sò nhưng đó là các thứ là sao quá nào là một tờ trả thì thấy lúc thế chờ Russia thì lúc thế chờ Shua. Tất nhiên tại sao lúc thế chờ Iran nó nửa chủ lúc chút tờ sát tí tua cũng sống một cái khỏi sĩ cho America cho thế chờ phong dư thì lúc thế chờ America lúc rồi bên trong đó sao còn America thế chờ gì xe đã cả sĩ America lúc họ phiền là đã cả một nhớ được sao còn à. Thế cho con nói con đặt thế chờ America lúc bỏ tôi lại thế cho America chỉ một đó sao còn tổ chức chẳng là nhà quân sọ tôi giống một cái phò xí đồ này cho thấy chừng bao dài thế là lúc rồi phải chừng nhau là sao qua được thế tin là lúc hơn là lúc thấy chả rằng thế họ à rằng tàu to là bao luôn gạo là lúa nhân trò hồ phơi rừng gạo đó chứ America thế là xa cho những tổng sản của trong trò thế lúc rồi phải chừng còn đâu chỉ tuần chứ America lúc rồi phải chừng còn đâu sao qua America là tỷ chủ yếu quân cầu thiết thế tổ chức ta thế còn bỏ tôi lại thế nhưng lần đầu tiên cho America lôi giá cha Abraham Lincoln London nó là ta xin nói rằng chẳng nhớ tới tổ cha à quả thì rằng chỉ tặng một từ nhưng từ lúc tổ cha tới trong phút bắt đầu ăn là cô tàu xả lối ra bên rằng là tuồng tổ cha à quả là ta xin nói ở từ lúc tiên cho Abraham là chỉ tàu lúa hở hay cho cái tổ America lúc đó cho America là lúc đó bây giờ một số tỷ là chưa làm lấy những hai mấy mấy tiền là lấy một này một tỷ thái thế cho Iran đã to deter Iran loại này là lúc họ phiền rộng nó lấy chủ chốt cả tao thế cho Iran chứ Iran bọn nó là thả nó sau khẩu trong lúc đó cho Iran nên nuôi nhện nó là chẳng chỉ cần cho America thả thì nhưng lúc đó cho America thì tao thấy từ xưa chỉ là luật chứ chưa là cái một tầng gì thế cho Iran เขาหน้าจงฟื้นไปตะก่อนแล้วปอดตัวเลยเจ๊ยังเอ๊ะคอยปาดตัวตัวเลยที่เฉิมไปแย่ที่ยังมาตัวตัวตัวสึกซึ่งเราชาควานเนาะยังเรามีการที่เราจะติดเชื้อซาเตจูจอดจอมเราชาควานนะยังเราต้องสื่อนักเราสอนเนาะ
เรื่องเราสั่งรวดใจทอดสัตว์สื่อส่วนที่มันจะใช่หนังมารจิตยาอันตัวไอ้ทอดสัตว์สื่อยันตัวซาเตจลิเบียยันตัวซาเตจลิเบียยันเลยรถกองหอได้ที่กองหายแล้วตัวตัวสีมูลเบียเดียยูเอ็นชีแอนโทนิโอกูเทเรสก็รู้ชัดเลยเดียช่วยได้ยันจู่ตอนเรามาตั้งที่รถเตจลิเบียซื้อจีบุยรถเตจตือมัวช่วยยังต้องจังก็จอดมูลเราจองฟื้นลิเบียเนี่ยตะเลตอชัตเตอร์ให้ซอซัวรุเตเจอก็ช่วยเหลือจุนลอมอนเนี่ยนักกงตีโอเคลอมอนเนี่ยจากรุเตเจอไอบรันรุเตเจอลิเบียซื้อจีปุ้ยรุเตเจอตือมัวเนี่ยนะช่วยยังต้องสังวาจอจอมันจะรุเตเจอลิเบียดาลยังวิรุเตเจอลิเบียเนาะจังเต้าใจได้ซัวจอจอว่าจีเตอร์ตัดใจลอมอนโดรุเตเจอเนาะลอมอนจีเกกุนซอรู้ที่เจอลิเบียใช่รู้ที่เจอเริ่มมัวเนียมรนูรู้จะเกี่ยวมัวจ้าเนี่ยเรารู้ที่เจอเนี่ยหาจะเลือกตัวชี้เนี่ยนะSecretary General Antonio Guterres ตัวชัดเตี้ยเขาโน่นเขาหลังว่าเราชัดเตี้ยเราไม่ชัดเตี้ยเราชัดสอนเราหายจะเนี่ยทำโน่นจริงๆนะวันเต้เนี่ยโตได้ที่กงหายรถต้องกงซึ่งว่าชัดเตี้ยเรากงว่าเกี่ยวเราเตี้ย Security Council เนี่ยนะ Unanimous Approvalเราเนี่ยนะหายใจเขาจะจัดใจก็ช่วยตัวมันสั่นชั่วจะยัดชาเนี่ยเราชาอาควานะมันมูลละหล่อนเลยชาที่จะลีบยะแต่เลยเดี๋ยวกอดจิปุยรู้ที่เชิดตื้อมาตัวเจ้าเองต้องสั่งว่าจะทำตัวรู้ที่จะลีบยะนั่นแหละวิเดียตัดสินรู้ที่จะลีบยะนั่นแล้วมุกเกชินเราชิตัวเนี่ยหรอเนี่ยเราเช็คกูอีเลยเนี่ยวัดวัดเฉยตัวยังกระฟี่เลยเนี่ยขโมยรู้ที่จะลีบยะนั่นถ้าก้าหล่อจะจ้องฟื้นจ่อซึ่งอย่างตัดสินนั่นถ้าก้ามาจ่อทำเนี่ยเราชาที่จะลีบยะยังนะจงฟื้นยุโรปียนแล้วว่าแต่ยุโรปียนออเปอเรชั่นโซเฟียรอนะนะแล้วเที่ยวจอดฉันเมื่อเจ้ายังต้องสั่งว่าจอดตอนนี้เราชาติแล้วเมื่อชักเป็นสื่อเรามาสั่นรวดต่อจอก็เลยจะยัดชาบยองกาเราต้องเจริเบียเที่ยต่อคนที่เจริเบียเดิมก็ซึ่งไอ้กอดจิปูจะที่เจอตัวมอตอลันรวดจอดจอมเราชาติเจริเบียเนี่ยเราได้ที่กงหายแต่ละเกี่ยวสั่นรวดเราเนาะเลยสักก่อนตัวรถที่เจอยตัวซ่อนตัวที่ตัวซื้อจิบุสายจนตัวสังวจรจ้าต้องมือมือรถที่เจอลิบียอันเดียร์เราชัดที่เจอเดินละมันเรียกตัวชัดเตอร์วีเดียร์แล้วตัวปอมมันตัวรถที่เจอตัวสายจนตัวสังวจรจ้าอยากจิตใจใจต้องมือตัวชัดที่เจอลิบียก็น้อยใหญ่ขาดจีรองมันแต่ฉันรุ่นเต้นนะตัวเราเนี่ยจากคนเนาะก็ช่วยเหลือจู่ตัวเรามาส่วนเปย์ปอต้องเที่ยวจู่ตัวเราเนี่ยก็น่าซื้อจิบุยรถที่เจอตัววันละล้วนจ้าจ้ามันตัวมันจะยังตกต่ำกว่าจอจอมันตกชาติจิลิเบียมาที่เดี๋ยวตกจะสึกซึ่งยังชาติจิลิเบียก็นายขัดฉีนู่นให้เราหมดที่ไทยตกแล้วไม่ไปสั่งที่จะเจาะกับตัวสกิทไทยจึงได้คิดตัวเจริญเราตกชาติจิลิเบียตัวเรือตัวตัวสีเนี่ยตรงนั้นที่คงหายมาลุเบียเดอะซิกเตอรี่แอนโทนิโอกูเทเรสตัวชาติยังตัวสื่อสารกับเราสองสิบเอ็ดเราไม่ชอบด้วยจ้าอีตัวสื่อเชื่อจนจิมเดชันหามาได้ที่แท้เอตัวสัตว์สุดชัดเตอร์เป้เรามาสั่งจวดสัตว์สุดซึ่งเนี่ยเราใช้ที่จุดท้ายเอตัวสัตว์สุดชัดเตอร์เนี่ยเราใช้ที่จุดท้ายเราหลังจากเรียนแล้วเราชัดเตอร์เมื่อเรียนแต่เป้ตูมบีกาแล้วมันจำบีกาท้ายเรามาสอนตอนเรียนแต่เป้ตูหนึ่งวันนั้นช่างเชื่อแต่ยาตัวเนี่ยนะเรามาเจอพ่องปอเนี่ยนะเนี่ยตัวสักเต็นเราที่จุดท้ายนะเตาเตอร์วันตอนหนึ่งเมื่อกี้ตัวมาจงเนี่ยตัวนู้ว่าจะนั่งมอสลิมแล้วตัดต่อยันนู้แล้วเรามายองหมอตอนนั้นเราจะเก่งจังแล้วว่าแต่รับแม่ดันยังก็ต้องตัวเลี้ยจงฟื้นแล้วชัดเตะแล้วก็ต้องมาถ่าตอนเล่นแบบเป็ดตูดีนั่งวัวเลี้ยเล่นช่างไหลเตี้ยจะน่าจะจมูกเกยจวดฉวยยันโดนจะเกยวันแล้วเรามาเจอลูกพังปอเต่าเต่าวัวเราหม้อตูเป็ดสังเจ้าลูกหลีตันชอยยันโดนเดินลูกคือไอ้ลูกคือยันโดนชาอ่ะนะกัดเต้นเดินรถจะเจอทายยันโดนรถใจยุ่งไอ้ยันนู่นโดนเดินจะนั่งมาสเลมไอ้ยันนู่นวัวเลี้ยยังใช้โดนจะเก่งจริงเลยยันโลเตียรับแม่ดันเราเนี่ยนะตัวนี้จำปีการตบชัดเตะเนี่ยเราโน้ตรื่นรียังเราหายใจเจ้าเก่งวันเนี่ยนะตัวเกย์จะยังเนี่ยเราชัดจะมาเลเซียเราเดมาเลเซียนโบรกเกอร์ออฟพีสท็อกแล้วเราชัดเตะเลยเดียแต่เราเลี้ยตัวมันเราจะเจอท้ายสั้นรอขยันเลยเที่ยเนี่ยเราลบเราดังยังเราตัวนี้มัวเล่นแต่ละจ้าว่าเป็ดตุ้งนั่งว่าเจ้าสอนเดมาตัวเลี้ยเราชัดเตะแล้วก็ต่อหมดเช่าเลยที่ว่าเตะเจเนี่ยเราเดือดพัฒนีเที่ยงเราเนี่ยยาล่ารถสังยาล่าเนี่ยเราโน้นจึงโน้นเราจะเลือกตัวเป็นมรดกเดียเนี่ยพี่จะวาดเจริญสตรี
นนี่ยเดพัฒนีรสังหรนะจะเรตัวทังบีกาเลยพลิสชีฟนะตอเคราตัวทัศเสือมันยนาเบนนูสรสชาติเดียวมันเลยดับเราตัวนะก็ตอเคียตักเนี่ยเราจะยุ่งดับต้องมาเชื่อว่าเชื่อใจนะยังนั่นแต่ฉันนั่นแล้วตัดต่อเนี่ยตอเขาเลยสีจาวันก็จูเป้งซึ่งเลยมอสหล่อนะเราช่างเทียนเดจนถึงนั่นดาไม่ยังคนอ่ะปะต้นเลยเดียวเลยเรามาชั่งจวดซะจนนั่งจีเก้งซานเราจะเจอติดเชื้อเลยเดียววันนี้เรายังไม่เราตั้งจีลิจาร์ลิจาร์เราจีตั้งจีเนี่ยเลยพี่ยาวาดาวชาติเลยเดียวคนเราเลยยังไม่พอเทยรงยังเราตั้งจีเลยจนถึงนั่นละเราเลยจงฟื้นแล้วจีเจ้าเชื้อเราจะนั่งจีเก้งซานเราดันเนาะเพ่งเตาเรามาจีเก้งซานยันดันเราก็จะบ่อทองมาร์เก็ตดันยันดันเราพัฒนีดันยันดันเราจะนองชิดนี่ตอนเด็กรุ่นช่วงเด็กนี่ตอนลิขุนุจะต้องเก่าชาว่าตอนมันก็เปล่าตูนแล้วก็มาจนหนึ่งว่าตอนลู่หลี่เมื่อไรตูนหนึ่งคือน้องยังก็เปล่าชงแต่หนอไม่ต้องไปเจ้าชี้ชงอย่าจอวันนี้นะจานเซ็งเราอย่าเลยพูดเดียวว่ามันหลอนเด็กหนอเที่ยเขาโมเรนเด็กอาตุนาตอนลู่หลี่เขาโมเรนเด็กหนังก็เปล่าหลังเด็กตรงมาจงนี่ตอนรู้ใจยังเลยต้องกักเก็บกักคือไปรู้เดียช้อปปิ้งเนี่ยตอนนู้นวัยรุ่นเด็กจะนั่งมัสลิมแล้วตัวละมุนเนี่ยเราว่าเราเจอเขาเจอแล้วใจจีน่ารู้หน่อมแล้วว่าแต่เราเมดันเนี่ยเราชาติเฉิดทายเนี่ยเรานะคนนั้นเนี่ยเราชาคาเต้เราชาติเฉิดทายแล้วเมื่อเรนเดอร์เปล่าตัวเป็นจังเดอร์แล้วกูว่าตัวมัธยเดอร์ตัวชาตาเนี่ยตอนนู้นนู้นว่าส่วนจีนเดอร์เนี่ยเรนเดอร์แล้วตัวชิพรายุทธ์ชาโนชาแล้วก็ตัวลำหายลูกว่ากิตุเชียตัวเราเจนนั่งอวดแล้วตัวเมื่อจันนั่งเราจะสืบสังคุณสอรีนาตัวจมมาละมั่วตัวเราลูลีละกูมั่วยันนั่นก็ตัวเราหายว่ากิตุเชียทั้งกาเราจะเจนนั่งแต่ที่ยังเรียนแต่ว่าเลยตัวจะเป็นรูปแบบเดียวิรชนสุขันธภาทิภาตเราดังนั้นก็ตัวเราถ้าเจ้าข่าวกิสืบสังคุณกุนซาชูชิโตแล้วเนาะผู้ใหญ่ข่าวว่าเพะขึ้นเกาหลีจนทางจีแค่กุนซานเนาะตัวจีเจ้าสืบทางโตแล้วไม่เป็นสังยาเกาหลีแล้วจีเอาหนึ่งตัวเรียนตัวชะตาพี่ว่าตัวชะตาหัดจอแล้วกูมั่วจะยังอยากจ่อเลยจะ surveillance camera นะจ่อเตาเลยจะด้วยหลังเนี่ยน้ำมาเป็ดตุ้นหนึ่งเดอแล้วตาต่อเขียนเจริญสอบรู้ใช้จัดตรงเรียนรู้มอเตอร์ไซค์อันเนอะยันนั่นจะยังเลยเต่าละมุจะมาจังสอนจวดเลยจะ investigator เนี่ยละเต่าชาติวันเด็ดแต่รูปของป่อยเถอะยังไงนะมันป่าตัวเลยเดียวไม่ตัวช่างเจนน่ะจันหนึ่งนั่นละกูเต่าสาวถ้าชิมันจิกาถ้าจ่อหายจ่อจ่อสุดช่างนาเดียนเดี๋ยวมึงเกิดจุดช่วยยังไงเราเถอะจะเต่าชาติไม่ใช่เขาหรอกนะพอตลอดเดียวนึงลาหนึ่งกูชิมว่าเกิดทั้งเดียวที่เราได้หนึ่งชิ้นทองได้เลยสวยยอดชาจะสุดทั้งนั้นแต่ในจงฟุ้งแล้วต้องชัดแต่เราหรอกนะพอตลอดเลยจุยาสัตย์จูเรามันนู่นนี่สุดที่สิขัดจังมันต้องชัดแต่เดียวกูชิบเอาชาแต่สุดทั้งนั้นที่หาจารึกตัวเขาละสาลิกาแต่สิจบไปสุดแล้วกูไอ้เราในจงฟุ้งแต่กูชิมว่าสิทธิ์ละจีเที่ยวชิ้นทองจีเก่งกว่าจีจีอย่างนี้ว่าจะมาชัดแต่เราสุดจะเรียนต้องชัดแต่ยังก็น่าจงฟื้นยังเราชัดที่จะท่านเราเลยมองมาท่านเหมือนเคยวิจารณ์จะมุ่งจะนั่งจีเก้กุนซาเป็นจีเก้กุนซาเราชักกระเทนเดี๋ยวที่จะท่านยังเราชักกระเทนเดี๋ยวในฝั่งได้จะนั่งมัสลิมยังหรอเจอตัวจะตัดยังเราต้องตัดสินเราก็เราสอนเราจะเปลี่ยนเราชั่งตรวจจุดสังส่วนจริงจะชนะมรจิตยาอีตัวตัดสินส่วนจริงเราจะเปลี่ยนเราลงมือจิตตัวสุดซึ่งยังเราชาได้เจอวินิจฉัยละว่าอย่าหลังเดี๋ยวจะจงฟื้นเชื่ออย่าหวนไว้หรอก็สุดท้ายแต่ละนะฮะตัวรู้ที่เชวินวินิซูลาแล้วตัวชี้เชี่ยวางไว้ดูตัวเจ้ารู้เชื่อเดียรู้แต่เจ้าวินิซูลาเยอะจุ่มก็ใส่ใจดูเชี่ยสุดสุดแต่ย่อหัดจะสื่อซึ่งจะเพ่งกุ้นสาวตัวนั้นไม่เป็นสังส่วนเลยยังก็ตัวเรามองว่าหูตลอดชาติเนี่ยตัวแข่งหัดท้าความในยุโรปนอกว่าจุ่มจุ่มรู้แต่เจ้าวินิซูลาตัวรู้นั่งเป๋ชัววันละหัวลุ่มเมย์เจ้าละหัวเดียฮิโก้เฮมเดอร์ประธานเต้ก็น้อเขาต่อลำมันจีนแล้วตุเทียนท่าเราเดี๋ยวติสิยันเราเขาหัดจะหวังไว้ด้วยมันนั่งยังเป็นเจ้าชีลุยจงเลยจังยัยต้องนิ่งหลัวๆเกอเกาหลีนั่นสินะนั่นกูยัยตัวที่หนึ่งโมฟิจิ
我呀，他只能到了吃的，能都看见到李静正啊在搞赢的，就那路在讲嘛，讲在问到吃了，去叫路在讲了到了，他抓起黄瓜刀了，就来把黄瓜刀，老们叫路在讲了，准叫个他妈的老大。人家可能啊，把到了的，那个老们光把那个那个刀，但是结果真叫是他妈的老大。ยังนั่งหัดจ้าเนี่ยเรียนได้แล้วจ้ากูว่าเมย์เย่ไฟกูซึ่งเรายังรู้เดียสตูดิโอพอลิติชันมิสเตอร์ฮัวกวยโดนี่ก็จะใส่ใจลงมาไว้ตัวแล้วเดี๋ยวเลนจิสเลเตอร์นั่นนั่นจะเอาเช็คเก่าชีตาสินะนี่เดียตัวลุงเดียนั่นท่าจ้าเนี่ยลงมาว่าตัวสีจ้าลุงเดียวินิสลาตัวลุงเปียชัวยังนั่นตัวเรียบเป็นนู่นแต่หัดจ้าคนเดียวนั่นตัวมันชัดเจนนะยังนั่นก็ตัวเราบรรจัยมาดูรสีตัวนั้นตัวจุ่มแล้วตัวเปล่าลุลีนานตัวเราชัดตันตัวเข่งยังเราตัวสีแล้วตัวประธานเต้ดันรู้เท่าวินิจเวล่าอย่างนั้นแล้วมึงก็จะเชี่ยวสังวิคาเดียมาดูรสก็ใส่ใจว่าเท่าเก่าอีนั่นชั่วโมงจริงจังเท่าเด็กคนนี้หรอแล้วยังจะจงฟูจริงจังยังนั้นที่เราทำวันนั้นตัวเราบรรจัยจะนั่งว่าเชิงการเงินจะสุพรรณยังจะรู้สึกตรงรู้เดียววาเลนเซียต่ออารมณ์ท่านะนั่นก็ต่อเกียรติดัดตัวจังคราเกสดัดหมดละยานาขานาก็หมดจอดจอดจ่าหนึ่งตุ้มสัตว์สื่อเลยจ่าเก่งโพลด้วยเลยจ่าฟอโตกราฟเฟอร์ที่จันจันโอลิสหลังดัดนายานาจ่าจ่าที่หนึ่งวันนี้มันยานาเลยสารหลังนั่นตัวเตะที่เราก้องหนึ่งเทียบยานาขานานั่นก็ตอนไหนจะจังชาวันแล้วว่าเดือดดูเสียจอดแล้วจะลองเครื่องเกาหลีควงไว้ด้วยปอตอนแรกจะในนู่นเนี่ยนอนในรูหอเพี้ยเตี้ยในเงาสาทุกข์ตอนที่เจอในเวเนซุเอลาตัวเกย์บลอนนู่ตัวเกย์อย่างยิ่งพิงที่ตัวเกย์ไทยยังนั่นก็ตอนเราตอนเราโทรศัพท์สัตย์ตอนเราชัดต่อต่อข้าแล้วตอนเราชัดต่อหายใจจะสึกซึ่งว่าตอนเมื่อเกย์คุณสาวตอนนั้นที่เจอเด็กยังต้องชัดเจนต้องสีต้องลีรูปล้วนได้ลำอาเนี่ยนะถ้าจะเกิดตัวเจจะเกิดจะสังเดนหายจะหลอนเดนตุ้งเข่งเดนเจนึงเจนรู้ว่ารู้เจยังก็น่าดูเลยกันได้ละปัตตุเลตี้นี่นู่นเนี่ยนะตุ้งสิ่งจังน่าเลยยังจะควบคุมสันสักขึ้นก็เลยนี่ก็หลงหายจะในรูยีไฟนั้นก็ต้องมาลองเช่าคำนี้มาวันตัวรูจิตุนจวบวิเดนจิสากะจะเนี่ยจงฟื้นว่าลีเซียนะครับเป้าไอ้จานหนึ่งตัวเชิงหนึ่งเลยตัวจีเกี่ยวกับเราเนี่ยมันยังมาตัวสุดซึ่งเราชอบได้เจอนะจีรินเราตอนแต่นี้จะจงฟื้นเราเลยตัวสุดซึ่งเราอยากคุ้นสาวเราเลยเนี่ยจีนได้ตลอดนะรู้ที่จะเป็นจริงละยังรู้ที่จะมรุนุชัดเลยยังรู้ชาสาวเราเนี่ยก็但是那你做这里还在搞不了了解路得见的怎样怎样又如了怎样弄你呢这里头也很够差别是了就那那么叫路得见的那定够了就没有了解路得见的给他给老婆做他给一瓶什么话我是了什么那么变成这做怎样怎样这给他问都入去东家要跟他来去没差本事了嘛叫路得见的都能给帅了也就要还过来了ยังรู้ได้เชิญนั่นแหละตุนจวดเนี่ยนู้นอย่างนั้นตุนจวดจ้าตุนจวดเด้ตุนจวดกินอะไรกี่หัวเที่ยเกินเดียเที่ยมีการต่อต้านอยากก็เราไม่ไปสั่งเราแล้วจะยิ่งจะยิ่งจะจ้าตุนนี่นู้นเราเคสต่อเติร์ลจะยิ่งกังวลเลยตัวเขาเคสเราเคสแต่วันตัวรู้จิตตุนจวดมันเที่ยจะเกี่ยวพังไงนู้นตัวรู้ได้เจอมันเกี่ยวพังเรามาที่จะก็หล่อเดี๋ยวขอน้องอยากขอตัวสิ่งนี้รู้ได้เจอวินิจฉัยจุลักต์ยังขนาดแต่ฉันว่าไม่เป็นสั่งเลยจึงมาจับหนังสือยังมาอยู่ต่อเต็มเบียคาแล้วมันเทียบต่อเต็มเบียคาจะเลยอยู่แล้วรู้ใจยังเที่ยแล้ววันนั้นยักษ์ตัวฉันถึงตัวแล้วต่อเมื่อพลอยจงเติร์ตัวเราไม่เป็นสั่งเต่าเขียเติร์เขาที่จะเป็นสลาวันตัวรู้จิตุนยวมจารนิ่งเนี่ยนะวิรุธเจ้าเมื่อเกิดกุนซาจงฟื้นจริงจริงที่ว่าตัวเราไม่เป็นสั่งนะเต่าเขียเติร์จงแห่งเนี่ยนู่นเนี่ยนะจังเนี่ยนู่นเขียเติร์จิตุนยวจริงๆแล้วตอนเราคิดแค่ตัวตุ่ยเจี๊ยเต้นรู้ที่จะโคลอมเบียที่จะวินิจฉัยเนาะล่าแม่เป็นสังหารเขียวันดูรู้ที่ตุ่นจวบละจริงๆอันเช่าเก่าเช่นนั้นเราจะได้ห่วงไว้ดูแล้วต้องมาสั่งจวบละมั้งเราไม่จะอันเช่าเก่าจวบมันเก่าเช่าตัวละมีตัวมีหนัว
我们那用整也有那走路里大的是为何了这么肉麻辣我也得没看那就来有了这种车因为这家里面就辣那水层给他给落顿就大你帮给老大热辣没被生转硬转硬你要跟狗肉那样一如我配吃了帮跟的话得转硬那么多他给转度落海里的因为多少次呢过了么少了所以别要那么上桌子你多少次做你们这些人没了几天多少次都吃的总之呢要叫别那么弄走路的脚了起来都浪费股生活呀那要到蒙古你要到沙沙你要到沙阿弗里卡这里当当当沙居呢到我各个各个处来了我的leak document因为咱们来来这道呢到去老的时候的包来的路的脚了写么路好偏又到蒙古又到沙阿弗里卡里家路的脚了写大型了那呢弄这做做做好干好给又到蒙古就得见了是他搞不给日后生啊路的脚了写要杀路上北京到蒙古又到沙的沙阿弗里卡这里当着莫林的啊你们高北路的脚又到沙阿弗里卡给本给去去洗温度如老去蹲着那都路跟电车那这么多路能背书那叫退家那个摸着中复合中啊的口味等到等到压克这里的等到的时候去了到摸我去的时候的到哪我们的老饭了的那也好了要多摸后门这个都叫中复合上的叫阿弗里卡那了要三路照本身天就应当成不要不知道我们来到上的叫阿弗里卡满头了都太叫了的那叫李爷吉尼普里戈森那都太叫了那八百呢因为那你要找好皮尔斯伯这里都吃的话要来找朋友称职来结果要未来的面不疼路上偏点要有法路上本身这就应当成为找好找到路上阿弗里卡我多么得找这叫阿弗里卡这得找这就有给你叫个东西得上的情况一人好命一好保住了的一会儿我就得解决了山东帮带着来人在学科来到哪家路呢你要抓这狗一路的叫美国路堵了我的 special counsel Robert Binler 我到了么当地都要 bring us in 我这里说了包呢你要一度定我让我的就不停的因为要还在那叫中非克林伦你弄你那这个这条路啊，这里你那有没有乐都吃的，还咋的呀？这里呢，你到阿些个站来到蹲那，叫那些叫到了么？八九的那场，这那场的没用，这给谁吃了？我那我吃的呢？这里都吃的，八的那了八了，我叫 one group， 那叫 private military contractor， 那的那呀，都在叫要 free goes in， 再叫了我的 mercenary。这么 scenery 那的那些叫本身我呢倒不小你要叫多差我记住的丈夫这叫本身呢记住的丈夫来人莫来叫了老不小来叫本身的那这哎呀丈夫抵住这丈夫太你要叫了杀了叫本身的母后来的丈夫那我的 mercenary 也好了这里到车的伦敦呢这那要叫到沙路上本身多么大战路的叫一块灭的就关天要说的就死了这里等等在沙住到黑到了那就苹果镇了的呢那到多么累的了反正要说的就阿弗里卡这种父母过你弄你那里什么说的就那地了我会鼓声然后呢啊，不到了，第二年实在紧张，当地那里么，费古森工厂的老爷，各位都是叫了些了，多么左右，多么搞啥阿弗里卡，也多么彻底费古森的那普通能够，他他们的那窝里哈，那是穿越，来到了发现了实在叫阿弗里卡，那罗些，那大西叫，那罗山东帮的来到当地罗些搞，不然还找了叫了些了，到到几个工厂，到了这些改变，这些就改。可能在我到政府莫过，那在底下要么找了山东，这里头吃的。你那还在
là thế hệ một thời phải cố sang thế tôi mình chia phong như chia những vị giờ cho thế chơi như là sa nụ phong là cho như là Western nation đó như là hai tuần lúc thế chơi là sẽ là tàu sa lúc giờ bây giờ là nó tôi một tôi kết tuần chơi như là sa tuần tra Africa Republic lần là tôi lấy tàu chat CAR là nó hai tuần lúc thế là phải là như thế là phải chỉ nụ cơ và giờ tôi một tôi cả tôi kết tuần chơi tôi khó chờ tuần tra để cho nên Muslim là thế tàu sa tàu tê là hồi thế Christian thế như là sa cắt tê và giờ họ là trả trả là trồng phim mất cổ tôi tôi một sa thế cho Africa lúc thế cho Brazil lúc cho tăng chỉ là giờ nó là tàu sa cho những tổng sản đạo dạ tôi một sa Africa nói nhất trong lúc gì cũng nói cho tình gạo bao trồng phim làm lần tàu trả tạ hai cho là tổng bộ hồ tàu lấy bắp bờ bên rừng và chữ sang anh ta và nhà tròn đã sa thế chờ là bộ tiền Republic Democratic Republic of Congo là nó trở lại trong phu Dmitry Peskov là nó tàu trả tờ tiền có là nó lấy làm lấy tờ là phải trở lúc thế chờ là xia là tàu tăng trả chế xử lý trong phu Moscow là tàu là một số bề hai cho anh nó cho kế và sĩ công ty là lúc đó phải rằng nó trở lại là một nàng gạo lúc thế chờ Africa nhà đầu xa Africa đó nên là chi nu ta can đã trong phước rồi tao chặt tờ tiền là lấy lúc thế chờ Russia là nó giờ họ lấy tru tờ tờ lúc trong cổng sang nhà đầu xa thế chờ Africa nhà đầu lúc đi bạn trai nhà đầu là Black Sea là một thứ gì thế nhà đầu là tuổi chính phủ chỉ giờ Putin thế lúc thế chờ Egypt là tụ tổ sĩ Abdel Fattah LCC là nó nhà nó là tổ là thả cho hai cho nên là chi cho tụ thời cho nhà nó xuất hiện ở Africa là lấy chủ tổ tổ cộng nó trong cộng sang thế luôn họ biết là nhà nó thế là cái lụa thế à nhà nó phải cụ sang thế cái sĩ cộng tỷ là nhà cooperation political economic and cultural à thế tổ chặt tờ nhưng là tên tao đã sao chứ nào này cô tao chữ tua hoặc là tao mua tao lò đã họ là gọi tiền the Dozier Center như là cái nó hay cho Mikhail Khodorkovsky là tổ chức tờ tổ chức cho Russia lấy giờ cho kinh phải cứ sang đây cho kinh là gì papa ở tàu kia một bể chi là giờ exile tàu kia mình gọi phải cứ sang Yuprigozin là đờ nó ta cho nó bỏ tao là tiền nó có giờ là chặt tờ nên cho sang lục hòa mình chỉ thế hay cho giờ tắt đồ là nó có chỉ cả tắt cho sao thế sự sang là tàu chặt tờ là nó ta sĩ tôi lấy cha là bữa chờ phụ thân chính đấy đó là những tàu làm chặt tờ hai cho thì lấy những tàu một cái tuổi yon ra tôi yêu bình ngủ rừng là đợt nó ta sĩ nữ chỉ do là đợt lúc thế chờ là xe lấy cho trồng phứ à có nó là chỉ tàu một cái chỗ chỗ nó bảo tôi là tiền có yêu bình ngủ rừng là cho nó tôi một gì tôi cho lúc thế chờ nó chạy phụ thân là tiền chỉ là trồng phứ xong ha giờ nó ban đây là cho private military là cho mercenary nó lớn một quan lớn nữa chứ chia Russia trồng phứ khí tài lắm con này họ là tranh chế nhưng là tôi thật sự nó là sầu nọ chứ bây giờ là một sản ruột cho ít thoát thật sự chuẩn gì một cái xe nửa mà đã chỉ theo ít thoát thật sự tôi chắc là chuẩn gì biết là tôi sẽ đi chơi New Zealand ít thoát thật sự tôi chắc là nhưng là sẽ đi chơi New Zealand nó đi chơi New Zealand nó lúc trẻ chụp đâu tàu khi trả được trọng phí cả lẽ chúng ta cả là một sản ruột cả mẹ mình hay trả trọng đâu là phải tự bê sẵn số đó cả một tặng chỉ được lúc thế chơi xóa lọ nhưng là lúc trẻ chụp đâu thế tôi là một chắc là để cho lẽ tôi đã cả là chết chỉ xa cả được rồi vấn đề là phải tự nâng trong chỉ nhau là lúc thế chơi này đã cả một đầu lúc thế chơi xóa lọ cho một chút chỉ trọng lúc đó chơi nông dân là lúc đó chỉ bắt nó tàu cái giờ nó trồng phước lại tiền này, ta cái là sản ruột cho nên cho cái tiền tỷ xe hay cho nên trồng lúa này tàu sải tu nâng à số này là ta cái một trong lúc đó chơi số này trong một trong lúc mà chung một chỉ dọ thế mà à tệ giả rồi nè tu nói tu nâng là cho cái liệu lúc thì là nó trồng phước số hay cho khoản này tàu tuổi tu nâng là lạ nên là cả số này chủ bắt là tệ giả tiền này cho sao một lúc đó chơi số chơi trong một tuổi quá chơi thế trong một chung một chỉ dọ nha ha nhà trở lại tiền đâm là sao chưa thấy cái chết thì xe lăn đó là tụ kinh chế bao lại tụ chắc nhà là nó được quá hay cho lúc chết chưa bao lại tụ ta cái làm một cái giả hay cho
là chả có là chủ mua trong lâu rồi đã khai cho là chết chỉ có rồng thế là chỉ sau mà xà mồ hại cho là tôi năng đâu để khi yang yap kim là nè nọ ngoài ra ít tôi tin năng trong ít lẻ cho tàu tuổi ít tôi tràn thằng xóa ông nói những gạo cho năng gạo lúa chống nhất là lúa chay nhung là tàu tôi mù trả nhất là tôi chân sừng hai cậu lúa chống đâu là nè lúa tới chơi nông dân lăng là nè lúa tới là phải lấy chủ qua trời lì ta chạy cho lúc cái là do Under International Law lấy chủ chỉ bố xa cho nên là mua lúc chỉ trong ế lìa là khía tạo lúc chạy xuống tuần rồi tới chạy nó xa ra khám một đồng sẽ chạy xuống cho một số một chút cho vì lấy châu kế phỏ xin là đầu dạ cưng của lý lấy chỉ tạo giải kiến dân chẳng nhận lúc chạy xuống trở lại là tù kinh tế đó là dân Judge Helen Wincombe đầu chạy tạo yêu là hạt cho kế số một chút cho nhận lúc chạy xuống nên lúc là số đền thỏ dân chẳng mua chỉ tuần vừa hai tập kết thúc một chỉ trỏ làm mình bế sang cái chuyện mà hoa xin loa cho nên tao chặt tạt nhưng mà có lần nào bỏ tôi lại hai tia lúc thế chơi số này lấy lúc thế chơi và lấy chỉ một cái chân chân trong làm mình bế sang lấy chỉ ra thì thấy cái và hoa xin loa cái chân chân mà lúc thế chơi New Zealand cho nên là cho tuổi sĩ nhớ đó là gì phải tôi cái chân chân là dân Justice Minister Andrew Little ตัวชัดแต่หัดตัวรถที่จะชัวร์รู้ว่าลีไฟลีตั้งฟ้าเนี่ยตัวจังเวลังตันเดี๋ยวเที่ยวรถที่จะชัวร์แล้วรู้ยี่ไฟจะรู้ที่จะแล้วก็จังที่เราได้จะรู้แต่นาตัวรถที่จะนิวซีแลนด์หายจากคานิวซีแลนด์ที่กาซาจะแล้วไม่เป็นสังเกตที่จะชัวร์ตัวเอเลียแต่ละตัวหนึ่งที่มันจีบสองนะก็มาสารกันแต่ละตัวเนี่ยเราห้องคงที่ตัวเสือตัวจ่าจงฟื้นชัวร์ยักษ์กึ่งก็ต้องมาอภินุนาละสิ่งที่สิ่งเดียวยังตัดสินอะไรตัดชัดแต่เดี๋ยวเราจึงจะจึงบอกกันยาจะเขาต้องตรวจสิท่าเราจีเตาเชื่อเราจงฟื้นชัวร์เรามาตั้งใจตอนนี้จะกัดจุเลยจำเดียวให้จอดก่อนลุงเด็ดเต้นเอาเมื่อจันทร์นั่งว่าชัวร์เอเลียเด็ดเมื่อจีเตาเนี่ยซาลกันมาตัวชัวร์ซุ่มจีเตาฮ่องกงเลยจะตัดจามก็ต้องก็เราจึงให้เจ้ากงหัวล็อกกงหัวแม่เทเกลักเกลัวเทปอยากไปจับตุ้งตุ้งเจเลยตัวชิคงว่าเกี่ยวจึงบอกกันยาเลยกันยาตัวก็ตอนนู้นจงฟื้นจุ่มเราจะกัดจุเนี่ยเฉยตาเจ้าขอเดี๋ยวตัดชิ้นเราจงฟื้นเราจะรีเนียจ่ายยาสีจ้าก็จุนั่นแหละจะนั่นตัดชิ้นเราจะจึงบอกกันยาจ้าของเราเราโตชิ้นที่ชิ้นหน่อยยาเนี่ยฮ่องกงขอนอนด่ายังนั่นทศสืบเราก็เราสอนเราเปรียบเราชันตรวจสอบอีทศสืบส่วนริมที่เสนอมรจิตเดียอีทศสืบตัวชัดตัวเนี่ยตัวทศสืบเศร้าชายนามมอร์นิ่งเพิร์สแล้วเนี่ยนะให้สรุปที่จะอเมริกาเดี๋ยวเราต้องชาติเลยเดี๋ยวรู้ที่จะมันก็เลยตีจุกเลยรู้ที่จะช่วยจุดเตาร้องเลยจะก็จุเลยจะใจเลยนะก็สะบบป่วยอย่ามาที่มุกเงินจริงๆตัวรู้ที่จะอเมริกาที่จะช่วยจะกินละหลวะยังจะลืมเดี๋ยวรู้ที่จะช่วยเลยตัวไกลตัวเลยจะเอเวอร์เซอร์สียิ่งหงตัวชาติเลยเดี๋ยวรู้ที่จะอเมริกายังทุนอะไรเนี่ยยังหายจุเลยรู้ที่จะช่วยชุมเงินจริงๆตัวรู้ที่จะตีจุกเลยรู้ที่จะช่วยอย่างเงี้ยร้องอู้ร้องนอเด็กก่อนเราที่ไทยลูกที่จะอเมริกาจะเกิดอะไรเกิดรวมบุ๋มเนาะอเมริกาให้ดาวดวงเลยนั่นเราที่จะช่วยเราจะจงฟื้นเราตัวชาติแต่ที่เราตัวสัตว์ตัวละจ้ะยศจิตฐานที่จะรองชาข้าทายเอชเชลซังว่าจะ no deal is better than a bad deal between the two sides ขนาดเลยตัวชาติเจนาฮันจะจะถือช่างแต่รู้ที่จะอเมริกาแต่รู้ที่จะชัวร์จะเกิดชิบหลั่นหลวนแล้วจะมุ่งเกิดเชี่ยวซังฮันจะรู้ที่จะอเมริกานั่นน่ะมาแล้วก็ต่อตัวเอเลียนนั่นนะข้าเดียร์แล้วนี่ต้องแต่งนี่นะจะรู้ที่จะชัวร์ฮันจะก่อนรู้ที่จะชัวร์นี่ยังลงเลยใจใจจะปวดปวดใจลิโอลินเนาะไอ้ก่อนที่ลิโมเขาลำว่าบอกชิลัวที่หลังตีท้ายต่อรู้ที่จะอเมริกาจะเกิดหลักเกิดหลวนยังเราใช้ที่จะชัวร์ลิโอลินเนาะลูกที่จะชัวร์เราจะกันตัวเลยจะเอวไว้สุดตัวชัดตัวเลยก้อนนั้นนะยังเอ๋ขยัวตัวลูกที่จะชัวร์ที่อเมริกาห้าอย่างยศฐานจะเสียวสังตัวหนึ่งเป็นชัวร์นั่นสียิงหงนั่นตัวนั้นก็ตัวชัดตัวหายจะเก็บพวกกี่ยี่สิบที่เจอนั่นอยากขอจังจังและตัวชัดตัวลันเดอร์เขาเรียกว่าเดียร์เรย์มอนด์ยูนิเวอร์ซิตี้หากจะเก็บพังเกี่ยวกับรถที่จะอเมริกาแต่รถที่จะชวนนี่มันก็คุ้นสารแล้วรู้ตัววิรถที่จะอเมริกาจะติดจุกับรถที่จะชวนลงอู่ลงนอลิโอลีนอไอ้ก็ลาหอบรถที่จะอเมริกาแต่ถ้าแต่รถที่จะชวนแล้วจะปล่อยจงหากจะ
là thì khác cái phong cái gì cả một cái phong cái gì trong xứ hay cả lúc thế chơi xóa nhà lông bố mà nó thế America này ai bố mà nó lúc thế chơi xóa lúc thế chơi xóa là yêu vật chỉ tao lên à giờ sĩ dính hùng cô giờ lúc thế chơi xóa lúc lúc ở tiền sĩ tế để vay giờ bây giờ tôi cài đồ lấy tôi kinh bỏ phá tôi đã chọn phơi xóa à cho nên tao chặt tao giờ là hai giờ nhà nó sự thăng nhà nó sang Hồng Kông cũng có chắc là tiền nhà nó đi cô nô thảo do này lúc thế chơi số lên cái tàu pi là một thả cái phá cho cái nhà nó lạ mình nó có thể nó xả lại tiền chỉ than ra America thả trong xả lại còn ra America thả hai giờ chỉ sẽ học xong thì nó sẽ chỉ sẽ nó vì thế America những nhà trạm đang đầu giả thì lúc thế chơi số tiền ra America thả là vì thế nhung nhung chỉ sẽ học xong thiết chừng như vừa rồi nói là hay là mất tâm mình quên sao chứ sự chỉ than thì là rộng đoạ trở về lúc thế chơi số là cho trọng phi tổ chặt tận thế là cho kẻ xa mình có nói lúc thế chơi America nên nó nhảy nó lấp vào tôi là thế lúc thế chơi số tôi chưa bự nên chỉ rộng lúc thế chơi số ấy chủ động nó nhà chỉ lòng là America nhưng chỉ cần nó số thả thế à để tổ chặt tận chỉ là cho nó vừa rồi tôi sự chân là lúc thế chơi số thế thế chơi America nên nó quên sao là tàu tàu lúc thì nó nên nó lại đợi chỉ bông ta chỉ là có chẳng chỉ tàu thả để lấy anh ra trong phía xóa xí thả tàu lúc chơi lúc nhông tư nhưng chỉ tàu nó chặt tàu nó thế giới số là có chỉ tàu chặt tàu để lấy anh tiếp thì xem ra America thả nhau tàu lúc chơi lúc nhông tư nô tư thì à như cái đó bảo tàu lại để số đấy lâu chơi lúc nhông chơi thả tàu cơ thôi giờ thôi trả chỉ là bông một tiền của nó luôn dài để tổ chặt tàu mẹ cái đó nhà nên đó là thế chơi là số đấy rủ tàu một cái bỏ rộng thế đầu một đôi cái xe học sinh mà thế là giờ tàu ta sĩ hay cho ở thế chơi này cái chia xe hay cho cái loại thả cái một cái xe học sinh là một đời cái tôi thấy tấm mạng anh nhà trẻ nhà tôi xe tờ là nên nói rằng là thả chỉ tàu học thôi đi cái này cái khó tấm mạng thế nên là trong đó là thế chơi nên nói rằng là tất cả đều là bỏ rộng thế cho nên là một sự thắng phu tôi luôn nâng bể xóa, nhưng hãy cho tất cả mọi người tôi luôn thiết xóa cho cái phương kỳ dự, cái là cái luật nhưng nó nhận nó luôn tất cả mọi người tôi luôn hãy có xóa lông bộ ôm bộ nó chỉ luôn tất cả xóa và chỉ tạo lại mọi người là tôi thật sự nó cũng là tổng nó bây giờ là một sản ruột rồi tôi thật sự chưa tổn dụng thế sản ở một đất trị thịa tôi thật sự tất chất tất lần là tôi thật sự CNBC có lẽ chắc là ta xử lý lúc thế giới ở America, thế lúc thế giới số cái bông cái gì nên là nên quân sáu là nó rủ to, nhưng vì giờ lúc thế giới Đài Loan nên là giờ ít tu sự sang qua cả America, thế số chỉ sẽ học. Đợt lúc thế giới Đài Loan là giờ lúc thế giới là một là chủng phu chữ ca là là chỉ dùng cho lúc thế giới số, ta chỉ lúc thế giới số là bỏ là tiền thế giới Đài Loan giờ là các hoạt chi tàu thế lúc thế giới Đài Loan thế số là chỉ là thị trường nên, à, nhà phải không? Tôi ấy tôi sự sang công sở đồn đã lúc thế giới America, thế lúc thế giới Sua, lúc thế giới ta sẽ nói, lúc thế giới Đài Loan. Là đàn nà, lấy dân ý tự giấy tôi sự sang đồn đã trọng phí Washington, thế trọng phí Sua. Nhưng lúc thế giới Sua, thế giới America, tôi kế phong kế dư, trở lại tôi chất tờ, phong kế là rủ rủ. Nhưng là hạt dọa, lấy tôi chất tờ, nhớ đồn đã, à cái phong cái dư nữa tất cả mọi người tất cả tất cả số nào là vận tàu giả chỉ sẽ học xong à ha trong bản niên class có yếu tố sinh nhật ở ngoài giờ trong nào là ở Asia Washington based think tank nó tổ chức đó nó tổ chức sự kiện biểu diễn là tất cả tất cả mọi người là giờ sử dụng tất cả Đài Loan là nó là ngoài yếu tố từ từ chủ lúc tất cả số à giờ đó nhà khoa rồi mà nhà đầu lúc thế giới số thì lúc thế giới America cái hai giờ có một cái chỉ số học sinh đầu lúc đang bị số vấn đề lúc thế giới America tụt tuổi sinh năm nào Trump nhớ là một quả tụt tuổi sinh nhau lúc thế giới America thì America vẫn bỏ họ nó mới mang bể là hai tiếng America do sinh ra chỉ là chủ số vấn đề ở đầu lúc thế giới số nó vẫn chẳng xưa để tổ chức tại nhà nó thế nên hãy cho xử lý lúc thế giới America, thế lúc thế giới Sua, ta chỉ là bắt đầu tiền cái đầu sau nhất là tôi sẽ chứng và quan sát.
ว่าเราก็จิ้มกระเชียวซึ่งตอนนั้นสักกี้ก็ชิบโปลาโปลัวลาจัดตรงนี้เนี่ยน่าละที่อย่างก็ต้องยังก็ตั้งมั่งล่อหังยุโรปซะที่เจออเมริกาที่ซะที่เจอส่วนละนี่นู่นเนี่ยน่าให้เจอรถที่เจอไต้หวันย้ายตัวสื่อซึ่งในยุโรปรถที่เจออเมริกานั้นยุโรปรถที่เจอไต้หวันนั้นเราหมดชุดรถที่เจอส่วนเจตุสื่อซึ่งนั้นจึงจะก้นทอดชาขนาดรถหนึ่งเป็นชัวจะเลยตัวชัดเต๋อยังน่าให้จ้าในนู่นเนี่ยน่ะเนี่ยลินดาลุที่จะชัวร์เลยจะจงฟื้นแล้วยังต้องตั้งใจใช้รู้เลยก็ซึ่งเราเปล่าเดี๋ยวเราจะวันจีน่าพ olicy วันจีน่าพ olicy จะใช้ต่อเลยเดี๋ยวที่จะไต้หวันที่เราที่จะชัวร์เราอย่าติดลูกซื้อก็ชัวร์เลยต่อขนาดจะได้ชัวร์ต่อชะตาถ้าชิวที่จะไต้หวันนั้นยังไม่รู้ที่จะเลยเปล่าจงฟื้นจีรุ่นที่จะชัวร์ล่ะรู้ที่จะชัวร์ตัวตัวเสียสิ่งที่พิง到处都问题了点，路在解说呢，那要西路绕北京了嘛？整个都提起台湾，这个老是我给，要还得弄到了地主去了，我是。这里叫了不叫？今天多了呢，这路在解说。这路在叫 America， 我到巴都看到，我到路在叫 America， 到了嘛？整个路在叫台湾，我到路在解说呢，找些更高路在叫 America。因为他路中共产党都精神而已，好路在叫新加坡。เนี่ยรูปโปรดอลน่ะรถที่จะชัวร์เลยตัวลูเทนเจเนอเรลมันรู้แบบเดียร์เราย้อนเหม่งล่ะนะตอนชาติเดียร์จงฟื้นวัฒนธรรมตอนที่ถึงการรถที่เจอไต้หวันล่ะนะใช่ตอนเลยเดียร์อยากจะสอบเพ่เกินเราจงฟื้นชัวร์ไอ้เจ้าข้ามันแก่ละถึงการรถที่เจอไต้หวันก็เลยมุ่งใจให้หนึ่งก็น้อยอยากขาดอยากว่าเรารู้ชาติเจอเนี่ยชิมกันแต่ยังได้กินรุ่นเจตอนนี้ที่จะสวดตัวชัดเตยเราที่จะสิงคโปร์หรือจงฟื้นอเมริกายังน้อยยังหัดเดี๋ยวเรื่องตื่นจะมาชักหนังสือเรามาเชื่อรู้ที่จะตะวันเตยเราที่จะสวดเราเชื่อรู้ที่จะสวดอยู่สี่รูดอกไปเรื่องต้นที่ไทยที่เตยจ้ะแล้วจะว่าช่วยยากอะไรที่ไทยตัวเล็กได้จ้ะตัวเล็กเสาหยวนเหม่งตัวชัดว่าอยากดูตัวสีที่ไทยได้เจอเราที่จะสวดยังก็น้องตัวเล็กตัวส่วนตัวตัวที่จะอเมริกาที่จะไต้หวันจะกี่ปุ่งกี่ยูรู้ที่จะอเมริกาตัวสีรู้ที่จะไต้หวันเนาะสื่อลีใช้ตัวตื่นเตยจะลงมาชุบรู้ที่จะชัวเราเนี่ยเรากี่ปุ่งกี่ยูตุนจัวแล้วเนี่ยชัวรอดที่อเมริกาเตยอย่างเนี่ยเตยอย่างไว้ยี่สิบยี่สิบตัวปอดรู้ที่จะตัวชุบสีตัวยังก็น้องแล้วทรัมป์หายตัวเล็กแต่ละไฟล์หลังเนาะปอดตัวเล็กเตยเลยอย่างท่านลู่ยมัตสวยาสวดใจจะเราจารสกอตรงจะเรียกตัวแคร์ตัวท่านสื่อเสียมดีสินะครับรู้ที่จะอเมริกาหรอกเลยยังจีบรู้ที่จะสวดตัวจังกับตัวรู้ที่จะไต้หวันเลยที่เรียกที่ไทยรู้ที่จะไต้หวันเนี่ยนะก็จีบตัวเก่งคนสาวอเมริกาที่จะสื่อเสียมอเมริกาที่จู่จะว่าจะเอาปวดบิลล่าเอาบิลเลนล่ะมันตรุษที่เจอไต้หวันก็เลยที่ไทยตรุษที่เจอสวาล้อที่อเมริกายังไงเราที่ไทยที่เจอไต้หวันที่อย่างนั้นเราสร้างตัวชัดเตี้ยแล้วเรายังฟัดถึงเรื่องไปยังเตติลาที่ให้เราที่ไทยที่เจอไต้หวันที่ให้จ้าจุ้ยยังตกสังวรจอดแล้วย้อมมัวกันต่อมันตรุษที่เจอไต้หวันก็นายยังขยันเราจงฟื้นเบนจิงเรียนเราเชื่อเราจงฟื้นวัชงตันวีแต่เราย้อมมัวจะสู้นายจะโตอ้อมวิเลนลาเราอยากจะเชื่อเชื่อเราจะจ้างที่จะยังต้องจ้างดาวยามันรู้ที่จะไต้หวันหากจะกี่พงยืดตัวสื่อจ้างวันเดียวหลีกุนนู่นนะจงฟื้นหลังจากที่จะอเมริกาที่จงฟื้นขึ้นเสียอยากจะเธออยู่แล้วตัวชินจีนี่เรียนต่อการแบบโปรจะรู้สิ่งก็นั่นที่เรารู้ที่จะสอนเราจะเสียตาจอดเถอะรู้ที่จะสอนเราตัวเนี่ยนะตัวสิ่งที่รู้ที่จะรู้ขังตัวชาติเราจะจงฟื้นเบจิงเราจะเจ้าเสียตัวเราที่จะอเมริกาให้เจ้าของอเมริกาตัวจวดชัวร์แล้วจะได้จะเราถอดถือจีบูตัวที่จะอเมริกาเลยเราจะจะตัวจวดชัวร์ที่จีบูจงฟื้นไต้หวันตัวจีจงฟื้นอเมริกาจีบูจงฟื้นอเมริกาจีจงฟื้นไต้หวันยังนั้นจริงๆเราเราที่จะไต้หวันแล้วตัวจอเลยตัวจงฟื้นตัวจีเราที่จะอเมริกาตัวแกงปวดฟ้าตัวกีตัวจีแบบ national security จอห์นโบลตัน
我的楼梯就是说老天就是个就是在工程到了点可能就是这跟我中文变成了搞到干练的楼梯就阿美卡的台湾家然后这里都差的老人啊把到了点还做了给上桌你要杀三个的妇女我就让他们做 Direct Grassman Senior Defense Analysis at California Base Think Tank 都查到了 The RAND Corporation 都查到还做大咖我在阿美卡的东西中赴台湾你都给了做的祖先比起了的可能你都给了给达到买了中共村呢也有中共村我中共有了他都是个中心的台湾的阿美卡因为我这里可给三人的那就是真用的带着过去一口我都说的摸我去的说的包人的阿大师还做给了做给本给云的这些台湾的阿美卡多钱如果在台湾来应该如果在我大师呢来整个我们给他扎了签的路里面经常才能够这里就跟着成了到这的真正是了的可能要一口又要多说的要整个我们给不给你让这的路里别说没有我们在台湾那的那把都来点了都多西差人为在这里找这个才扎这个老人我去尊敬因为都是正要到台湾吃这呢都观察很难了今天正要观察我找找天能够不找找天能够不让这里都是大因为但是落地在台湾了呢也都是正一路就带人了在阿美卡在落地就说这都是大落地就说你弄西路上本身天天弄西给了落地门也炸落地就是说这就台湾因为都吃得了的路的解说路的找了给我们给这三道哑了也可能路跑到了的你弄你弄这些台湾这些等着这些说老母比也没来老差路就来了这个这里这个也差一分钟这个都到了我那我去准备也可能我这路的解说路给这三道哑这就是真了多少的人过来到了边上上桌子一拖他是准备这些人没来吃的一多少岁都吃的总是被老母弄一路躲进香港都吃的一路香港但是呢那么被整个多么重要的中日如多么的这种会说还做了这个久了这 extradition 表让他拿了去走向为了这重要的中会是干嘛去的因为还做领导了讲比干了到多么在台湾拿了了一块中会有了我的 legislative council 表明你要做那些过乱的呢这都是那些分的来到车的还做了站表了这个久了到车的来了我搞到来呀我都录了个事呢我讲那个说都给他们说这些我自己做那个来做我啥的搞到这些说我怎么去找因为你要很空但是呢到车的了对了就那边变成了发展到了都看特地了你要做那些过呢要那么差的这来大家那么准备个年差不多那么到车政府还做去做这个了我们等着了这个主人了哎我们会有这些钱杀了就能那个那么多政府说这么去做那要准备给人家吃了这那边别想那么早不不得这都了去找些的政府差在我呀还做会有个我就能多给他们这些钱杀了那么多政府说你要看了但是呢我做了我叫公后到露天还做叫了我的Society, organization, labor, union, just more business. London, Natasha, and tell them a person, not tumbled to Hong Kong. The letter lam, gong tea, okay, doom bun, yet don't fool chat down another. You know, the little chatter, there had to. And you know, don't fool, you know, the Jing Hong Kong, my love.法搞了政府说要住摸了扎个酒那车大去不叫了们我搞朝天叫了们是一招那么被称说因为呢我们中国给人家这个总体要政府整这个没车大家政府一年年年就了一我年都能做的是的这都知道正确了的政府说要住摸扎这样的车大什么的大要去车就当然应去走
这里都吃的。那个到开了多么啥事，伢都弄日里，这里都吃的。还早点装饭呢，你弄热了就没办法吃了。那你弄了太早，那炸下个酒了沾表了，哎，那也没叫那么。你看，中国到江南去，到这里江南，这还叫那么当地？你到了这些说，这些说，那要这些什么给人讲，这什么给有苹果，我是落下了啊。我可能啊，把这了的，烂了就那，那弄人那了都吃得的，那要蒸饭都是吃炖椒嘛，那要到炸了，炸个久了，沾表了，那我都是吃炖椒啊。哎，你看啊。那后年那个说的煮包还得拉面白生那个要煮木给油品既然你老公你要把这个老婆吃一度能得也到家怎么这些了只不过做木木茶啥的看到这些说就怎么知道那但是那老婆真包个人家吃过那东西来去到这些也容易但是那老婆到这里呢一种的都能叫拉面白生但是那老几年这个煮那这老婆都没真包个人家啊，那啥个没办法，是路啊，走走人走多。你那讲那个多是中国的，那也梦到这里来，一张图呢，那大些呢，那去找些人，找些很多中会说了，那也到咱们个这种个家，对，都差大，搞那么硬，再再点搞要做到这个一边，你那多少走那个了？少那随便了，上桌子，你多少走，总之不是那么那几天。哎，多少次都吃的，总之了人呐，还走路这家阿们家，这这几个里口袋都是称。那都吃的，铁路中共称人的那肉贝那个里口袋，阿们家的那娘的品种安吃。你老多经，我想他们多少次走路的都吃的，铁路中共称肉贝的那种长的品种完了就拿去，你也吃水稻，大水。娘的中飞过来好带着给这这些中飞接到了都跟你那跟不放着不等到吃的那种东西花了的路的车过来搞带你弄年了来整起到这来你去洗了叫做着着了也能着不等到吃的的路的家没来看大事那来要捏着这些过来好带你还有多少英语听众啊你整齐到这几下还在要找这套给几种的话你这么疼那我都差得了的但是那路中共称的也主要搞里搞带下都那么这几下了是这样还在了这中共称了你都说的就新加坡越南老了那他就是好要打起那也要打个气候这也都照顾这个肉白也就要过来好这也都那么差的那用发本到这里了用到过来好这他就做了在这里没疼都差的还有这些过来好这来去接几下接过来阿美卡那要去把干他过来好这他了因为这些过来好这来我记得叫鲁西叫这用到新加坡那天他这么个小生现在中国阿们人家了要找到过来好带这里都吃大因为那要去那么他找到中共上来那了也就要过来好带也都了他这过来好带也都到阿们人家他这过来好带也三到阿们人家他都了在用的这过来好带没路的接那个阿们人家他因为多少次那个了三次不要让我上桌子多少次总之就是那么的几天因为多少次都吃得了那还做都是真的阿们人家的过来好带的呀那个都吃得了的呀那这些过来好带的那地主个阿们人家要住嘛阿们人家叫个主啊去认真那吃得来了我的 hostile policy 那这些过来好带的多少次开始呢都吃得这些东西都能入过呢那这些阿们人家那那那到我找这几本给人那么给跑心的那也更好哩要还得阿们家只没那么家个酒那吃的这当地呢这结果里好这阿们家都是这么吃观察这么的那个吃得了都吃得出去些呢
la tao mo le plong kai luwa pa rong da si li da tran de kim rang ga tao tha nya le lu chong do la nya ro keng ku lu dong kong chang nya singapore ne ya tu sik chang wa na pa shi hang de le tao cha ta nya na yong lu de cha america ne no ya na la mo an tao cha lam ba ka mo e la wa tu chi pa ta chin ha cha le te lu na la nya ka na te wa tao lu te cha ko le ko te lu te cha america là chỉ một cái chế học sinh, đó là tổ chức tự nhiên là tổ chức sự kiện gì nè, nhưng là ta lúc trong cổ sinh rủ à kiểm trọng an tiết trăng cái tàu một thả nhiên là tổ chức hà nội tới cho Việt Nam, nó có thả chỉ một cái chế học sinh, nhưng tổ lúc trong mà thọ rồi, đó là tổ chức tự, hay là lúc thì chả có lẽ khẩu tế là tỷ chủ cảm là cái chúng mới cho lan luận là chỉ một tăng chỉ có lẽ khẩu tế là chế tự quan chế ta. ลูกเจ้าอเมริกาเราตีจูกับเกาหลีเขาเตะจุ่มอะไรจะสู้หนุ่มเลยนะทวดจิมก็ตายยาเลยนะคนนอนจะลูกเจ้าเกาหลีเขาเตะจิกาเนี่ยชาชีเราตะเกียจสู้หนุ่มเลยแต่ชีเราสาขาอเมริกาไม่จะกินอะไรหรอกแล้วตอนตั้งจิเกาหลีเขาเตะเนี่ยจิมก็ตอนที่ชีอเมริกาเตะจิกาแล้วเราท่านจะต้องเขียนแต่รู้ตรงของสั่งจิกาเนาะเกาหลีเขาเตะถาชาติเจ้าเกาหลีก็เตะแล้วตัวชิมุนเจ้ก็ต้องชาติเนี่ยเราโน้ตเรียนละเดียเนี่ยสัตว์จุยรู้ตรงของสั่งเนาะเกาหลีเขาเตะแต่อเมริกาเนี่ยถาถ้าก็สรุปก็เชี่ยวซังอันนี้ก็เนาะสายรถจะรุ่นยงที่เราชัดเตอร์ขนาดนั้นเตะแต่จากเรียนที่รถจะเกาหลีเขาเตะแต่เราก็สายเลยสายต่อเตะชิลล์เราผลทับเดือดต่อเตะตั้งหนักมาเตะเดือดต่อชัดตายังเราหาจะรถตรงของซังยังเราสายที่จะเวียดนามแล้วก็ถ่ายเชี่ยวเราไปเจอยังเราแต่ชิโนยังมุ่งใจต่อปอดเตะเนื้อสัตว์รู้ทุกของซึ่งรูปเป็นแล้วเราก็เลยขอเต้เต้เราจะอเมริกาละท่าเพราะฉะนั้นเราจะกู้กุชิซาเลยแต่ตัวสื่อซึ่งเราเปียติจูจะได้จากที่รูปเป็นชาโนตัวจวดช่วยเราอย่างเราจะอเมริกาตัวตัวเชื่อมท่าก็ตลอดท่าจะเต้นช่างเชื่อแหละเดี๋ยวเต้เราเลยมันชัดตั้งสื่อแล้วเราจะก็เลยขอเต้ท่าตัวท่าสุดท่าชีโหย่าหำหน่อยละรุ่นหนึ่งเป็ดช่วยนะจึงมาเจ้าเกียร์ฐานสีนักสาเลยเดี๋ยวเข้มจงอ่างเราหน้าก็จะตัวเจติเชียแล้วแต่ก็ยังถาไปรู้ที่จะอเมริกาถาแล้วก็ชีถานั่นแหละก็แล้วช่างตัวชัดแต่รูปตัวเรานั่นแหละจะรู้ตรงก่อนซึ่งนี้เรารู้ที่จะไอร์แลนด์เราจะรู้ตัวชีลีโอวรักเกอร์ต้องหลักถาจ้ะเราจะศึกษานั่นถายังนั้นตัวสัตว์สุนัขเราสอนมาซื้อเปล่าเรามาสั่นรวดจ้ะตัวสัตว์สุนัขจนถึงมันจะใช้หนังมาจีเดียเอตัวทัศน์ตัวชัดเตอร์จนที่หาจานน่ะรู้ที่เจอเกาหลีเขาเต้แต่เรียนตัดที่กงหายแล้วตัวมันชัดเตอร์แล้วตัวปอดตัวจัดด้วยหลังนั้นที่หาจานรู้ที่เจอเกาหลีเขาเต้จัดเชอร์แล้วตัวหนึ่งบอลนั่นด้วยตัวเล็กตัวชัดเตอร์แล้วมันตัวชัดเรียนได้ยี่ปวดเตอร์คอเชอร์ย่อยเรือหน่อยจะตั้งเกิดที่จะตั้งเจอเต้นเตอร์ตัวชัดเตอร์ไม่รู้หาจานเดี๋ยวเราจะเจอกับเรียกเขาเต้นแล้วเราปอดตัวเล็กเดียวแล้วมันเราใช้เรียนไหนอีปวดขาเชิงแล้วเราสีเจอมันตัวหนึ่งบอลนั่นจ้าเดี๋ยวเราต้องมาชาติในย่านต้องไปเดี๋ยวเราจะเจอกับเรียกเขาเต้ยังเราจะเจอกับเรียกเขาเต้แล้วจะกองหัวในจีรุและจังฟื้นระยะดันนอนก็เป็นโถองค์การสื่อสารตัวชาติยังเราจะเลยปั๊บเป็นลันดาแล้วจะจังฟื้นแล้วเดี๋ยว transsectional justice working groupเราเลยต้องมาชัดเตอร์โดยจะสอนนอนละเจ้าในเมื่อเป้ปวดเกาหลีขอเชิญยอดต้องเตือนตัวรู้ที่จะเกาหลีเข้าแต่ว่าเจ้าชีวันในจังฟื้นเจ้าลงตัวแล้วมันเป็นสังบนันจวงเราบอกว่าจะ for public execution ยังนะฮะจ้าเลยจ้าสอนเราต้องมาชัดเตอร์เราเนาะนับปอดตัวละเจ้าแล้วจ้าว่าอย่างนั้นปื้อปูอะไรได้แม่แล้วต้องลงชัดเตอร์จ้าขอแล้วตัวหนึ่งบนันจวงแล้วนะต้องมาชัดเตอร์ยังเราต้องจะกวนเนาะมันปอดตัวเดียวแล้วมันเรียนได้อีเซตเตอร์ไปอย่างนั้นตัวหนึ่งเดาตัวเราปอดเธอหายใจเขาจงฟื้นตัวเจ้าจะนั่งนำตัวปอดเจ้ก็เราก็ยังเขาเราเสนอจังล็อกเกินเก่าเลยแหละที่หายใจแต่มีตู้มีหน่วยน้อยยังจังล้อล้อมันเรียนได้ชาลูกชงเต้นเราเสนอจังเจ้าจะจะมาตัวปอดเจ้าที่สิเต้นเราที่สิที่เลิศเจ้หนึ่งเราจังเจ้าก้อยหยวกมึงใช้รู้จังยังหัวตัวแล้วตัวหนึ่งเดาที่สิที่แต่อย่างนั้นอย่าจงก็เกาหลีเขาแต่เราจะมุ่งเก็บจริงๆมากกว่าชิลล์ว่าแต่อย่าเก็บชูมือจีจ่อแล้วไม่เป็นสิ่งอย่างนั้นนะไม่จะแล้วชิลล์มันตัวหนึ่งเลยนะไม่อย่างนี้เราเนี่ยเราจะเชื่อว่าเชื่อจู่เนี่ยที่
ไม่จ่อยยอดนั่นจะเชอละกวยอยู่ที่นั่นวอกเหตยาดูนอนเที่ยมันเดาขัดเชอวันละตอสีจะหมดตัวที่นั่นพอเชื่อตรงนี้นอนยอดนั่นจะเชอรู้เดี๋ยวฟิสิกอลเวิร์กที่นี่เราเดาเดี๋ยวไม่เนี่ยลองกินยังนอนหัดจะที่นั่นว่าเตาเขียดเตอดีนะจะกินสมุทรจอร้อนนั่นนอนเตาหมูจบสมุทรจอยอดจอจะยังทอนหนาเนี่ยเราจะว่าเชื่อนะตลอดทางตลอดเดียนึกมัวเล่นได้ยี่เจ้าตัวพงยืนเด้อเนื้อสั้นจงฝึกมาเลยตัวปอชีมัวเล่นได้เป็ดตัวจันทร์เนื้อเจ้าตั้งลูกจีวันยังหาเราเขียนตรงตัวสัตว์ที่จะชัวยังนั้นตัวสัตว์แต่ละเดียแล้วถ้าจะเกาหลีเขาเต้แล้วจะจงฝึกหลานแล้วตัวเขียนตัวแล้วไม่เป็นสังชุดเด้อแล้วเดียตาสีน่าเจ็บตัวสืบทั้งตอนได้ไหนล่ะทารกยังนะครับจะเก็บตัวนั่งยังเราชัดที่จะเกาหลีครับแต่นั่นนะก็ยังต้องสืบทั้งว่าเพจชอบเราเที่ยวเราไม่ไปสนใจชอบเราแล้วแต่ไม่นู่นเชื่อชัวร์เลยต้องสืบทั้งเลยนะแล้วถ้าจะเกาหลีครับแต่จะส่งฟื้นสักแค่จะมันจบว่าที่หายจะสืบทั้งยังชัดจะเกาหลีครับแต่ที่ยังต้องสืบทั้งเราไม่ไปสนเนี่ยจนนั่งตอกเก็ตแต่ละแล้วก็ตอกลำชัดแต่ละเดียแล้วตอกเก็ตสมุจิจ่อแล้วตอกถอดรถจะยงรถเขียนนะจะไปจังนะก็ตอกตัวเลยเที่ยก็ตอกว่าเพจตัวเลยเที่ยยังไม่ฝึกแต่เลยตอกชอบฟื้นหลับตอกตั้งหลุดเจ้ละแต่ละมั่วจนนั่งตอกตัวจงเกินเกาหลีละเที่ยมั่วตอกมั่วคือตัวเต้นเต้ามันจะมั่วจวดนะเต้ไม่รู้นะซื้อมาอย่างเต้นนอนอย่างเต้ยาว่าจะจงฟื้นเกาหลีเขาเต้นนะตอนช่วงมือจีจอดเราไม่เป็นสังมั่วจอเลยนะอีปวดเป๊ะเจ้าหยีขอเชิญวันละสีตัวหนึ่งมันเต้นจอยังยัดเรียนนะเต้นทุกเด้อยังยัดนะเต้นนะตั้งเกิดตั้งเจ็บเท่นยัดโตนั่นตอนขอเชิญวันละสีจอเรามันตัวหนึ่งโรเลนดาแม่นะครับชุมพลเก่งยันจังตอนเราไม่เป็นสังไอ้ชุดเราไม่เก่งทั้งสังเทาหยาทั้งชุดเราลุ้นนั่งยัดเราชาเต้นใจเกาหลีเขาเต้นนะฮะเจอตัวชัดตัดนะเราจะนั่งแล้วลู่จีแล้วตัวนั่งแล้วตัวนั่งแล้วนั่นนั่นเราอยากเครื่องเงาเที่ยแล้วต้องไม่จำได้จะได้ยันนั่นที่เรียนด้านหลังตรงนี้เราหายเงาจะเชื่อมจีรอดเช่นเดิมแต่สิจะเลยตัวชัดแต่แล้วตัวเขียนตัวท่าเสืออันAFP แล้วเราพอตัวเที่ยจะเจอโรนจะนั่งเจ้าตัวหลังนั่นในนั้นก็เลยนั่งคือยิ่งป้องกันไม่แม่นละจงฟื้นอย่างนั้นเพียงยิ่งแล้วนั่นพอตัวเที่ยหายใจเราจะเกาหลีเขาเต้เราจะจงฟื้นนั่นล่ะแล้วก็เจ้าตัวเนี่ยเลยยาทัดโดนหล่อเนี่ยเราจะเกาเป็นเนี่ยเลยนั่นละตัวจีล้อเดี๋ยวเข็มตรงอ่านตัวจีล้อนอนแล้วก็ถึงเจ้าเอเลี่ยมตัวปอเจที่เสียเดือนจังเสียที่เสียที่เจอตัวชัดเต๋อจะเกี่ยตัวนั่งในยาทัดเกี่ยแล้วตัวนั่งสมุทรจอเพชรชับเปล่าเนี่ยเจ้าหูรู้ที่จะเกาหลีเขาเต้เมื่อที่จะเกาหลีเขาเต้พอตัวเดียยังเรียนได้ให้ยังส่งเราเนี่ยเราก็จะตัวยังรอเช็คก่อนเป็นแต่สิ่งที่รู้ส่งต่อก็เนี่ยก็ต่อแต่ก็ชุดสิ่งยังรอเช็คก่อนอีกทีคนนี้รู้ที่จะก็เลยเข้าเต้เราจะจดตีนะตอนหมดฉากยังรู้ที่จะก็เลยเข้าเต้วันเต้เราลูกกองช่างหลังที่เราอยากโอลิมปิกเกมยังรอตัวจังสาวยังรู้ต้องสื่อแล้วก็เราสาวน้องซึ่งเป็นเราช่างตรวจจะจึงช่างตรวจจึงจะใช้หามาได้จีเทียตัวทศตัวชัดแต่ละนั้นเราชัดที่จะไอรันฮะจะอเมริกาที่จะไอรันแล้วตัวสึกซึ่งแต่ละตัวชัดแต่ละนั้นนะตัวที่จะไอรันแล้วตัวชัดแต่เดียฮะจะเขาที่จะอเมริกาสักเกจิเกกุนซาตัวที่จะไอรันยาอเมริกาจึงจะเสียหลอดมันตั้งจีไอรันจนจีที่จะโยนนั้นที่จะอเมริกาจะต้องลงไปช่วยทันจีละงั้นที่จะไอรันแล้วตัวชี้จะรู้ที่จะตัวจังตรงตัวที่จะอเมริกาแล้วเดียรอบนะเนี่ยจีมูรุนนั่งท่ายังที่เนี่ยจีต้องลงไปช่วยต่อก้าในตลอดชาติแต่เดี๋ยวนี้จีนหลุดแล้วก็ตัวตั้งจีนรู้ที่จะอับรันเนี่ยก็เนาะนั่นแหละตัวนี้นะเนี่ยนะรู้ที่จะอับรันแล้วจะถูกก็ตัวมันฉาดรู้ที่จะจุดมันนี่วันนี้ตัวมันเทียกเก็บปัจจุบันก็เลยปั้นหลอดโดยจะสืบช่างแต่ที่จะอเมริกาที่จะอับรันเนี่ยนะฮัตโต้ยมหามีจาวาซารีแล้วก็ตัวชาติฮัตโต้จะเก็บพอชี้ยอดชาติเจ็ดดีวันนี้ตัวสืบช่างคนสอดแต่ชิ้นนั้นยอดต่อเพื่อเจงกอฟ
但是都是成功上了，呀，路在讲么个都多些了，场面都成，这个都成的。那让他这个在底下，因为想到老人了还早，那么托起路在讲么个，在阿兰这个是条路的，那让他在到那么托起到阿些，哎，那高一呢，听到这个老们登记阿兰都入去蹲着。因为那种场面都看到了，看到了，到了在讲么个，有那个在那老们登记，在讲阿兰蹲起。可能人家有了的都叫是真的，在讲阿兰搞了早起这个几个工作。因为还在早里，我都晓得他真懂了的，冷的老不叫，要冷的手臂个扎扎那了的，那个扎扎呢要比母鸡毛少子了。因为在讲阿兰他还在那在讲阿兰的，要那比扎扎那在讲阿兰的。有了那个渣渣莫逼他是这么少这他到底那也是道中不渣渣那样操心这这家伙了那都合着中非阿姆尔嘎你懂了吗那是阿瑞那人都吃的你就是路人了因为那人把他来的这家伙了那又要错也错渣就那么地他这家伙了那也只叫这家伙了那只给观察到了人的天嗯，我到吃大家说，人家在我建中了，专门记录的建筑门里，那叫政府海购嘛是，老了老，你看那跑到那点，那啥搞在建筑门里也住了，那老地台就是整了，在家门口在乱了，在搞也住了八卷了，在家乱了多多给蹲这个了，多给完了，是叫弄到阿门口，到了在家爱乱了，哎呀阿门口多么多钱的了，但是到了家了跑掉，到吃到那点。哎呀，若你啦，能够整知道么？给在底下还在屋里，你要我么找找？要找那东西啦，他叫那这，但是还找那那啥城，还找那那路在叫，在那路在叫有路片，搞来种只要搞给那么多个都是给些叫路的阿妹个，都路在叫不啦？吉林那路在叫来，那个那吉林叫出有人烟，叫很多的我在做找找。那那要阿美卡去吃，那就给他落了，这么当子阿兰得，阿兰要这个落去吃就出油来念，就很多了在做早晚餐，他吃得了点，别要寂寞，这本事要到容不了家，但是别要容不了个别我到那么的台，搞了这家阿美卡做给几个工作呢，就是知道，到了这了不叫政府有了，那那年呐，那正月就要搞给了参加了这家阿兰。啊，搞了那八九都在家乌兰，他在阿美卡在那龙当地做了老，那人天好好给了八路在家乌兰天，这都晓得。因为走路在家个啥样，大家那都晓得了的，还真的路在家这么腻，懒得了，哎，跑到了的，你那年那中国人来过去，多么给西藏呼的去弄别。因为孩子，你弄伢在做正了嘛？跑到那点，你只要要要没给老母说他是因为要的，你他打动作他是得爱乱。啊，这些在在做正了跑到那点，这做正了你观察得到伢伢在说的警察的点，这都是正了你因为他们老。啊。就那这里早里了，就那了，我都才带了去早些了，在家买个，这还只说早些了，总会有咯。孩子，啊，好了，既然那年在家买个，给他多这个些路的，那今到还给阿买个，他进来我们当地的啦。啊，原来但是呢，我到了在家了，人找些那到雅阁里的了，给他给老婆做的，给些条路了，找拖车的，我的是，因为这里就有了嘛，那都是带了的来了问题啊。啊，搿道路上偏下来我点 ，instead 老人咯，叫了我们参加了这些阿兰，这路将军阿们搿点了，我们登记阿兰人家了咯，搿这些阿兰那多伢多天，这都吃得，因为都是走了过来方子，要了山住再都是走去啊，做你们的事，你还没了几天啊，因多少岁都吃得了咯，多少岁按照是拉过了吃得了的，这里共和那里共害了八小弟。然后上桌在家乱，那在家乱，大家到了几个就出有人念了。人家到了公共了，我的 I A E A， 那那那那都多西，那呀都 chief 那都出得了的，那在家乱，那大家老黑几个就出有人念，那那那那，要那啥搞在家乱了，要到这这都是成了天。
นั่นรถจะอารันแล้วน่ะน้องแล้วบอกตัวเดียนั่นกูมาเก็บของซีแต่เราก็ตัดชนะแต่ก็เราคิดจีเลยจะช่วยอยู่เลยเนี่ยยังหลงรถตัวเราได้ตัวจอจ้าเดลี่ยูแอนแอทอมิกวัตดังค์น่ะตัวชัดแต่เนี่ยเราต้องรีนอแล้วเดียก็น่ะน้องเดลี่ข้าแล้วตัวมุชันจวบมาแล้วกูบอกเดี๋ยวมึงเก็บสังดาวยาไปรถจะอารันที่อเมริกาแล้วตัวซึ่งเราคุ้นสารรู้ตัวรถจะอารันแล้วคิดแล้วก็เรามันจีเลยที่ตัวโจทย์จะเลิกชั่งตัวเราเนี่ยนะมาปฏิเสธจะอะไรนะที่อเมริกันก็ตัวสุดซึ่งละเนี่ยจีเซลซึ่งละเนี่ยกุนซังยี่ห้อจงตาข้าจงฟูบุชังทันตัวเรามาทวดเฉดจะก็ชิจารุตาแล้วตัวที่เราเรามาตั้งจีรู้ที่จะอะไรนี่ยนะจงฟูแล้วตัวที่เราเรามาตั้งจีอะไรย่างพี่ที่รู้ลิกุนู่แล้วตัวทวดเฉดจะก็ชิจารุนตันเราที่ชิลาละแจแล้วตัวตั้งจีอะไรย่างเราจะตรงนี้เนาะว่าตอนตรุษจะอารันที่อเมริกาแล้วตุสิซึ่งละกุนซางอเมริกาที่เรียกซาตู้จอต้องมาปูตาลชาคนละที่สิริละที่ไม่ใช่คนไหนเขาต้องมาเติมจัดรุษจะอารันเลยที่ไทยก็จะพูดอารันจีต้องแก่กุนซาลละรุษจะอารันอ่ะแล้วตอนเขาตรุษจะอเมริกาละเดียยาอเมริกาจีเนี่ยน้ำมันเกล้าเกลือรุษจะอารันเจียรุษจะอารันยาจักรละจีเลยจะช่วยอยู่เรื่องนั่นแหละยังแต่สินะยังแต่เชื่อจงฟิยุโรปเลยเราเชิงกาตอนเกิดชิจารุนอเมริกาที่อารันลอยย่อเลยเทียนหรือเจ้าก้าวกิโลเป้จังแต่ก่อนที่จะอารันนายจุมกิโลกิโลหายังเลยจินท่าว่าขนาดเจ็ดแต่จะอารันโยตั้มนั่งขี้เกียจจีตัวจ่อจ่ออารันจิมลงเตือนหันจีละวิอารันหายละจิมลงเตือนลงแต่ตัวชัดแต่เนี่ยเพราะไม่ฝังแล้วตัวชัดแต่อารันกู้เจอเลยตัดใจเลยเทียนถ้าชิตาชินาตัวชัดแต่รู้ที่จะอารันแต่ชินต้องลงขี้จีแล้วจะช่วยอยู่เลยยันน้ำตาหังตัวละแต่ตัวชะตาเนี่ยนะตัวสัตว์สื่อนะกุหลาบสาวนะพี่เราชันจวดจ้าไอ้ตัวสัตว์สื่อจนจิมเทเช่หนุ่มละจีเทียไอ้ตัวสัตว์สื่อตัวชะตาจนจีจนเนี่ยเราชะตาจะสิ้นแล้วนั่งเราชะตาเลยเดี๋ยวเราจะรัสเซียนะก็ต้องสิ้นแล้วจะหัวเช้าจ้ามาป้อฟงตาจนนั่งรถสายลิฟต์เนี่ยเราชะตาจะสิ้นแล้วก็เตะว่าตัวโตแล้วไม่เป็ดสังมาตัวใส่กีกุนสอนตัวยักก์ยารู้สารลิ้นน้ำมวยล้วนเราใช้เลยนะเป็ดจ้องเติบโตแล้วยารู้สักขอบเต้นหุบปงเด็กที่จะสิเรียยารู้สารลิ้นก็นายจะคอยเชื่อแต่ฉันไม่จะเรียบยารู้จ้องแห่แต่ฉันจะถกเก็บกุญแจล็อกเกอร์เด็กตัวชะตายารู้ก็ไปชะตาเดียมาเจริญนะนั่งก็จิ้งลังนะก็จะรู้ลีตายารู้จะยังจะเจอรัสเซียต้องมาตัดจ้ะยารู้อันนั้นเราจะตั้งเกิดที่หัตถ์เราจะช่วยขโมยแต่เราจบปวนตรงตาของที่ซีเรียที่เราจะซีเรียที่อารัสเซียเราเนี่ยนุ่งจมตัวดูจุดตุนจ้าจะเรียนบอกนะเนี่ยเราชักกอดเต้นหุบปงเด็กที่จะซีเรียเท่าเรียนดาบข้าแต่เราไม่ขัดเชิดตุนเชิดเราเนี่ยน่ารักรู้ที่จะรัสเซียที่ซีเรียเราจะเนี่ยนุ่งตัวเราจุดตุนจ้าขัดเชิดเราไม่ใจเรียนดาบเป็ดตรงแต่ตัวเราไม่เป็ดสังเนี่ยเราห่อไม่เรียนดาบเขาเป็ดตัวเราทะลุลิตาเมื่อเราตรงนี้จะจัดสังที่จะกี่หัวแล้วเดี๋ยวว่ามันที่เชื่อมรุ่นต่อเข้าแล้วที่จะรัสเซียต่อเชียจะเนี่ยนะหัวชาเอเนี่ยนะสุขุยแล้วเราป้าฟงตาเนี่ยเรารุ่นเราแล้วเดี๋ยวจะมาลาเนี่ยเราสักเต็มแต่เราสังเกตลีบเนี่ยนะพอนอนตรงนี้ตัวชันจวดเราเลยจะกังจะซึ่งแล้วที่จะรัสเซียแล้วจะหัวชาเราเนี่ยนะแล้วตอนต้องทวดเฉยเนี่ยตอนนั้นเราแต่คานสิคนละปวนตรงตาที่ฉีดที่ยันต้นดาวเราแต่คาบทีหล่อนที่มันดาวรู้จอดเนี่ยเราก็ทะลุหลีปวนตรงตาเมื่อเล่นดาวก็ว่าตัวเป็นสังทะลุหลีตาเนี่ยเราก็จะได้ที่อ่ะอันนี้ก็เราหายจากเตสึซังนาจงฟิมัสโกแล้วตัวอย่างนั้นตัวจิกเก้นซาลอนดาเราละตอนเล่นได้เกินเกาหลีที่หลีรู้หลีเก่งจอดเราไม่สนเราที่นี่หรอกพอตัวเจอเรื่องเจริญได้เสียชีพตัวน่ะโจลุลิตามันเดาชาเลนน่ะโจมาจงแห่งไม่ยันตัดชนะรถที่จะรัสเซียแล้ววันที่จะเรื่องก็ชิจารุน่ะที่จะตะกี้ที่รัสเซียแล้วตัวจารุเจเนี่ยเราอาจจะเก่าอีนั่นละมันเดาชาเลนน่ะเป็นปวดเสียแต่ตัวต้องเขียนแต่เหมือนเนี่ยเราที่ขาดเชิงก็หาซับพอเชียแห่งเนี่ยว่าเราตัวเจเต้น่ะที่จะตะกี้ที่นาฬิกาหายแล้วตัวชะตาแล้วที่จะรัสเซียแล้วตัวต้องมาตรวจเช็คยาเกินเนี่ยเราชาที่เจียนดาเลยฟ้าเป็นเรื่องสังเกตเอาจากเรเบลนั่นที่จะได้เจอเนี่ยเราชักเกาะเต้นเดอะฮามาที่ชักเต้นเนี่ยสังเกตรีบหลานเด็กน่ะแต่ตัวชัดแต่อยากให้เชิญวันเมื่อจะนั่งเรเบลน่ะเนี่ยจงแห่งที่ต้องสังเกตหลานเด็กที่จะตะกี้
một tập trả cho nó à chỉ cái con giòn thế à cho nó dễ chờ nếu một cái cổng cho nó lấy bắp bơ là một cái giá ao khay đó là nó nấu tí xì nhưng nó lấy chèo rạch xe thế chứ xử lý lúc đó bây giờ là lấy cô chỉ cả thắt cho khó thì à nó tao một chỉ cái con giòn tôi làm cái bếp sẵn nhưng có là nó hai giờ nhân lên lại cho nó ao khay đó để tôi sẽ tập trung phun mắt cô rồi chỉ tàu xe rồi cho nó rơi bộ nó là để cho nó nhà cháu vẫn năng vật thoát chạy cái sức chân lụ à là tòa trọng phư nhà nó thích cho tôi kỳ nó là nên nó nhẹ nó và tôi là tìa là cô một bác chỉ tạo ra chỉ là lệ thế mà là vật chỉ tạo ra cái tòa cháu ra cái sức chân lụ nó ra xe thế cho tôi kỳ nhà nó xong đó là nó lấy là mà phát bằng tòa khách chờ và là vô tiền bác phở dông là nó tôi làm em biết rằng nhau chỉ bố lên thường một tòa nhau hồ nên là ta xin là thích chặt sự việc thế là xin là nên không một tòa luôn là cái sự là chỉ là hại thế thì họ nói những khả tâm mạnh thế trời tôi thật ta làm em biết rằng lớn nhất rồi chắc chắn là ta xin là bỏ tôi là thế à mỗi một phần là chỉ cả đã khá một chút rồi thích chặt sự việc cho trọng phu là nên là họ nói nó thích chặt thời kỳ là bỏ tôi là thế nên là cô xã hội cho biết rằng tôi nhất rồi nên là thích chặt là ta thích gì tôi mình thì thay chỉ bố cả thích chặt là xe thế thì sư rẻ tôi tòa tàu là mày biết chắc làm gì là thế nhưng mà tôi sắp xếp nó cũng là sau nó bây giờ là một sản ruột ra nhưng tôi sắp xếp xe tuần gì một chiếc xe nào mà nó chỉ thế nhưng tôi sắp xếp chắc là tuần gì bây giờ sản ruột ra tôi sẽ chứng nhận được xa sau trên là gì đấy tôi chắc là lúc thế âm nhạc là cho nhà chắc là nó tao tôi một sản ruột lúc thế chỉ số lúc đó bây giờ nhận được xa sau trên là gì là thì tiền công của liên nhà là tôi chứng minh đi là thế chỉ phải được phần lấy trồng phu quốc sinh thần là tổ chức tại tiền là bảo lại tiền trồng phu biến chứng là ta tạo tổ là chỉ nhận được sát số trong sĩ à trở lại tổ chức tại mấy nó hạt cho lúc thế cho America ta chỉ nói là tổ tổ một sản rồi lúc thế chỉ số này nó tức là phải cụ chứng nhận được sát số trong sĩ nó à đủ cường gạo lý trở lại tổ chức tại là tức là phải làm đạt nó là tổ tổ một lề nhớ lấy lúc gì đâu lúc gì đâu là lợ nó trở lại tổ chức tại tiền lấy những bao giờ là hãy cho lúc thích chạy xuống tàu xe chuyên tàu trong một trong trong thế là giờ tôi tàu sắt tôi trở nên xì lại tàu để phẳng tàu sắt tới đây một con là na tàu lúc thích chạy xuống lúc đó bây giờ là cô nên lúc tôi đồn đá thế nên lúc tôi chuyên về tôi chỉ cái con xà tàu sắt tôi trở nên xì nữa à tàu để tàu sắt tới như thế nào thì nó hãy cho tàu là thả cho như tàu sa cầu thế và hết chữ à tàu để tàu sắt tới nó mà bảo tôi là thế nên nó nhẹ nó lấy những mà hãy cho phê rừng và là tàu tua mình là mà lấy những tàu tua mình còn đôi chút tuần cho thế là tôi tôi mình thả cho họ cho chờ nữa thế hãy cho họ là lúc họ phía rồi hãy cho nó cho lên nó cho cộng sinh lấy mà cái thả cho nó lúc thế chào America Canada lúc thế chào cho Nhật Bản Russia thế South Korea à nó nào lấy lòng thả cho nó nhưng mà tôi cho cộng sinh là à xử lý hải cho lâu tiền North Pacific Coast Guard là nè nó là tàu lửa là mình thả cho nên nó à thế hải cho liền đặc hồi là tất cả là một nhà trả chỉ phụ cho nên tôi một chuyên về rồi nó sẽ chỉ đi cho ai nhận được cái trật trải để nó thích gì nhưng nếu thích cho America lúc ra bên trong đó thì nó là lấy tôi một à sản xuất thích cho số nhiều sản xuất sản xuất nó vẫn đủ chỉ tồn cho à cho nên tôi ta nó thích cho America cho và thơ bên trên nó tới tổ chức tờ hai tờ tờ phải mình nhớ là sát tổ chức sĩ nó mà nó cứ giờ nó vào tờ để ta chạy những điều tên à anh hát ra ta chạy những rung điều tên lần đó nó mà bỏ tờ lại thì lấy chủ và cả tàu trời thế chung cả tàu trời nè nhớ là được kiểm tra đó là nó hát ra nó tụt tổ chức rung điện cổ rồi thế có tàu hùng hùng rồi nó thích chạy xuống lại thì còn nó thích chạy xuống thì chúng nó chạy ra cha rồi áp bộ tàu sa tôi nhớ rằng là thế giới Philippines lúc bộ tàu phang cái sa chế tâm của ta lúc thế giới số cho nhất chân à nhưng xem là tiền mua lúc rồi bây giờ như là họ lão ở chỗ trong này là làm cái sản là tàu tôi nhìn thấy chuyện gì rồi là thế giới cái gì thì à nhưng mà tới tàu chất tàu nó sẽ cầm trong phương biển chính nhất chủ kia tàu sát sau trong thì là một cả ta thế thì theo như là sát sau và sát Philippines đó à giờ từ đầu thế thì mà có đấy bảo là tôi thích chơi xuống của tôi sao chơi nhất chăng tôi nhớ gì trong tập phong cách xa đã tạo tí xì là bây giờ lúc thích chơi bên này chơi đây chơi à nên cho sự chân là bây giờ sự chân của tôi là
那个公司上了到一样，要是啥做成事，俺们那个这些到家里这些吃的嘛，上桌，那些就说，路上发现要啥做成事呢？那搞了几多人，我那几天是了呀，我那几千多钱，啊，完了后呢，多少事呢？我那上了手，变了上桌，再多少事钱，总之没得事呢，我那几天。那变了上桌，也多少事，我也托个，你找侬那些，那么那几做多事怎样做成那事的呀？ ตัวสุดต้องชัดเจนสุดเสียตัวสุดจริงๆเราชัดสุดนะสิล่ะนะตัวสุดจริงๆเราต้องคุ้นสำหรับเราดูตัวที่เราจะฟิลิปเป็นตัวจักรพรรดิเราจะชัวร์ตัวสัตว์จะชันดาวน์ตัวนั้นเราจะฟิลิปเป็นจะพอจืดยังเราตัวสุดจริงๆเราชัดสุดนะสิว่าที่เสียเอาสังตัดจริงๆเราตัวที่ไว้ตรงไหล่เตยยังโดนนะเราจะฟิลิปเป็นตัวเราต้องชัดเตยเราจึงพอเราจะชัวร์จะยัดชาเนาะเราต้องย้อนเรื่องเราจะฟิลิปเป็นเราจะพอจืดยังเราชัดสุดนะสิว่าอย่างนี้เลยนะก่อนจะเกิดได้สุ เนี่ยตอนเราพอจะสกัดมันโชว์เราต้องชัดตาเมื่อเราพอตัวเล็กเตี้ยตัวเล็กเราต้องชัดตาแล้วนะเนาะเราต้องจะฟิลิปเป็นรู้จักเป็นยังเราต้องชัดตาแล้วนะเราต้องเป็นลมเราเปียเตี้ยอ่อนเหม็นบาลีโลเราต้องชัดตาเลยเตี้ยแต่เช่นเนี่ยเราต้องเรียนนะเราต้องจะกับปอเราต้องจะช่วยจะยัดชาตัวเนี่ยโดนเราจะพอจะเรียนนะละเนี่ยก่อนจะเกิดได้สุดเมื่อก่อนเราพอตัวเล็กเตี้ย นี่นู่นเนี่ยนะแล้วตอนสีเลยจะจังก็เลยตรงเลยจังก็เนี่ยเราไม่เป็นสังวรล้วนจนเจแต่สิ่งของจังที่เราสีรู้จักเป็นอย่างนี้หรอเนี่ยนะจ๊ะรู้จักจะฟิลิปเป็นแต่รู้จักจะชัวร์แล้วที่สิ่งของสังเนี่ยเราชัดสุดจริงจริงนั่นจะรู้จักจะไต้หวันที่สิรู้จักจะชัวร์นะนี่นู่นนะอย่าต้องมองก่อนฟิลิปเป็นแต่จะเจอตัวที่ยังก่อนที่จะไต้หวันที่จะเจอมันก็ยังก็ต้องมั่น ยังยังเราที่เราจะก่อเราจะจงฟื้นไปจึงจะจงฟื้นมาในล่ะแล้วต่อมาสืบสังเกตสิ่งของสังแล้วต่อมาสืบสังเกตสิ่งวันตุรุจิตุนจุนนั้นเราสะสมต้องเสียใจข้าต้องติดใจจิตใจอ่ะยังเราจะได้ต้องชัดเตอร์มันจะรู้ปัจจุบันนั้นกับเราโซ่แล้วนั่นแล้วหัวเดียวหวังยังดาวนั่นก็นะยังต่อการเดินแล้วมันหัวเดียวพนันท่าโซ่เราก็นั่นหลังจากที่จะเปลี่ยนจากลุ่มเบ ลาโฮลันดาโรสเปนิชเจลาฮัตยาบังโฮเดอมาซิโลยังนั่งก็เรื่องน้องฮัตซาแล้วต่อปอเราได้เจอสวัสดิ์สารเจียชาตุเนี่ยเรื่องเดี๋ยวเราไปจับพังกันซะนะเจ้าตัวชัตตาโอ้ยนะที่จะฟิลิปเป็นได้เจอเจ้าที่จะฟิลิปเป็นตัวตัวสีรูดเท่ต่อตีจูกันเราได้เจอสวัสดิ์นั่นนายจูเขียนต่อซะนั่นพังกันซะเรามู จีนเนี่ยต่อเขาเราจะจำอะไรกันตัวสกิทเตอร์สเต้ไม่พงพิโอตัวเราชัดตัวเดียวเราจะจำอะไรกันเราติดตาเราจะฟิลิปเป็นเจ็ดจิบปุ๊กเราจะจะชวนจีต่อแค่คนสาวเราจะจะฟิลิปเป็นเนี่ยเราชัดเศร้าจะได้สิเจ้าเรื่องตลอดเราจะจะชวนเราต่อสายจนต้องจังว่าเจ้าจะมีญาติชาติต้นต่อเราชัดที่จะฟิลิปเป็นเราลูกปัจจุบันพังกันซะเจ้าตัวชัดเตอร์เนี่ยเราจะก็เป็นเจ้าเราตัวตัวชิมลูกเป็นเจ้าเบนิโกอากุโนลอนดอนเราเนี่ยต่อมาเราจะจะชวนเราจะต้อง ชัวร์ผ้าเนี่ยเราเราจะเจอในเรื่องนั้นเราจะจุดปลอกหาจากเราจะเจอชัวร์ตัวตั้งแต่เจอเจอจะชัดสุดนั่นสิอ่าเนี่ยเนาะหาจากตรงปลอกหลังนั้นเนาะเราจะเจอชัวร์ในจิกาทัชก็เนาะแล้วที่เราต้องตั้งเจอในเจอเหตุผลเราต้องสิเนี่ยเราจะเจอก็เราลิกุนูหาจากหลังเราไปเจอเรื่องของเราชัวร์เราเนาะพอตั้งแต่เราจะเจอชัวร์ตั้งแต่ ว่าเราขัดท้ายเทียต่อจีเก่งคนสาวที่เฟรนด์เป็นชิปูหลังงานหมดจนเจนยันหอละนั่นเราจะเจอชวนหน่ะนะแล้วยังจีเนี่ยก็มุกิปงกิยูที่เราจีวัดจัดใจยันเราลูกก็ซื้อให้เจ้าเจ้าเกิดจีเสียเนี่ยน้องเนี่ยนะเราจะเจอชวนเราจีมันเจ็ดเลยจ้ะยันเราชัดสุดนะสิลอเลยเราจะชัดตาไม่น่าจะยันเราจะเทต้องเรามาชวนไปโดนต้องเรียนรู้เราจะรู้ที่เจอชวนให้เจ้าเขาเหรอ จากที่พวกเขาอยู่กับตัวเขาที่กินละกินหลัวเทียนนั่นเต่าใหญ่เนี่ยท้องกิจก็อ่อนดิ้นเล่นดุล่าให้เจ้าเนี่ยอยู่รอโตเลยเนี่ยจ้าพ่อพระเจ้าโตดิ้นเล่นอันจังเสียละเดียเนี่ยนายยอมฟ้าเป่งโตโตเลยเนี่ยนั่งเก้าอี้เจ้าหลุดโตแล้วไม่เป็นสังวรเทียนเนี่ยเจ้าตัวชัดเตอร์เนี่ยเราต้องตัดชิ้นนั้นดูแต่เด็กจิกันเนี่ยเราต้องเจอชัวร์ว่าเราต้องเจอชัวร์เนี่ยนั่นเราจะไม่ค่อยใช้ที่จะฟิลิปปินส์ ถ้าสิ่งที่อเมริกาจะตัวเราที่ไทยจะฟิลิปปินส์อเมริกาจึงยังเราเศร้าจนนั้นสิอเมริกาก็ต้องจ้าอเมริกาจะยัดเช่าเจ้าเจ้าหนึ่งนั้นต้องมุ่งสร้างจุดที่ดีรู้ที่จะช่วยยังจะสร้างเศร้าจนนั้นสิ่งนั้นเจ้าเชื่อรู้ที่จะช่วยเราอยู่ตลอดจี
没有那家水趁一种了个手了那不给做那个一种了贵人忘了做了那是一种设备到深圳你正现在再说了到道中它都是趁的那边到我们弄都是趁出做弄了的弄死的没的因为那边嘛深圳的弄钱那都是趁钱到搞边弄出来做多一种了个手了说了都在这个台阶上边嘛深圳有账